ޝުކުރިއްޔާ ސައީދު އަލީ. މި މެޗްގެ މެޗް އޮފިޝަލުންނަކީ ފުރަތަމަ ރެފްރީ މުޙައްމަދު ޝަނޫން، ނެޝަނަލް ރެފްރީ. ދެވަނަ ރެފްރީ އަޙްމަދު ނަޝީދު، އިންޓަރނޭޝަނަލް ރެފްރީ ކެންޑިޑޭޓް. ދެން މި ދަންނަވާލަނީ މެޗް ފެށުމަށްޓަކާ ފުރަތަމަ ސަރވިސް ކުރާ ގެމަނަފުށީ ޔޫތު އެސޯސިއޭޝަންގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރ 3، އަލީ އާމިރު. އައްސަލާމު ޢަލައިކުމް. ޒޯން ޗެމްޕިއަންސް ލީގް ފައިނަލް މެޗް ގެނެސްދިނުމަށްޓަކާ ޒުވާނުން މަރުކަޒުގެ އެތެރެ ހޯލުން މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު ނަދީމް އަދި ފަތުހުއްލާ ވަހީދު. މިއަދު މެޗުގަ، ފައިނަލް މެޗުގަ މި ބައްދަލުކުރަނީ އެއްކޮޅުން އައްޑޫ ސްޕޯޓްސް ކްލަބް އަދި ގެމަނަފުށީ ޔޫތު އެސޯސިއޭޝަން. މި ދެ ޓީމަކީ ވެސް މި މުބާރާތުގަ ވަރަށް އެދެވޭ ކާމިޔާބުތަކެއް ހޯދައިގެން ފައިނަލަށް ހޮވިފަވާ ދެ ޓީމް. މިގޮތުން އައްޑޫ ސްޕޯޓްސް ކްލަބް ވަނީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން ފައިނަލަށް ހޮވިފަ. އަދި ގެމަނަފުށި ވެސް ވަނީ އެމީހުން ކުޅުނު ވަރަށް ގިނަ މެޗްތަކެއް ކާމިޔާބުކޮށްގެން ފައިނަލަށް ހޮވިފަ. އާދެ، މި ފައިނަލް މެޗްގެ ޝަރަފްވެރި މެހެމާނަކީ ދިވެހިރާއްޖޭގެ ކުޅިވަރުގެ ވަރަށް ގިނަ ހިދްމަތްތަކެއް ކޮށްދެފައިވާ އަދި ހާއްސަކޮށް ވޮލީބޯޅައިގައި ވެސް ވަރަށް ގިނަ މަސައްކަތް ކޮށްދެފައިވާ އަލްފާޟިލް ސައީދު އަލީ. އާދެ، މިއަދުގެ ފައިނަލް މެޗަށް ދެ ޓީމް ތައްޔާރުވެފައިވާ ގޮތަށް ބަލާލާއިރުގަ އައްޑޫ ސްޕޯޓްސް ކްލަބް ވެސް އަދި ގެމަނަފުށި ވެސް މިއޮތީ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފަ ކަމަށް ޓީމުގެ ފަރާތުން މައުލޫމާތު ލިބިފަ ވަނީ. ދެ ޓީމުގެ ވެސް ކުޅުންތެރިންނަށް ބަލާލާއިރުގަ އައްޑޫ ސްޕޯޓްސް ކްލަބުގަ އިންޑިއާގެ ގައުމީ ޓީމުގެ ކުޅުންތެރިން އަދި ގެމަނަފުށީގަ ސްރީލަންކާގެ ގައުމީ ޓީމް، ގައުމީ ޕޫލްގަ ހިމެނޭ ކުޅުންތެރިޔަކު ހިމެނޭ. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ ފުންނާބު އުސް ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނޭ ނިޒާރު އިބްރާހިމް، ރަނޭޝް، ހިޖާޒް އަދި ހިލަބެ ވޮލީގެ ނަމުން ނަމަ މިކަހަލަ މަޝްހޫރު ކުޅުންތެރިންތަކެއް ވެސް އަދި ހިމެނޭ އައްޑޫ ސްޕޯޓްސްގަ. އަދި އޭގެ އިތުރުން އާސިއަކީ ވެސް އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމްގައި ވެސް ހިމެނޭ ލިބަރޯ. ގެމަނަފުށި ޓީމަށް ބަލާލާއިރުގަ މާ މޮޅު ޓީމެއް ނޫން ކަމުގައި ވެސް ޓީމެއް ގޮތުގަ ވަރަށް ރަނގަޅަށް ކުޅޭކަން ފާހަގަކުރޭ. އޭގެ ތެރޭގަ ސުނާ، އައްޔަ އަދި އާދަނު ކުރީގެ ވަރަށް މަޝްހޫރު ސެޓަރެއް އަދި އޭގެ އިތުރުން ވެސް ބުރުނޑި މިކަހަލަ ކުޅުންތެރިންތަކެއް މި ހިމެނެނީ. ފަތުހުއްލާ، މި ފައިނަލް މެޗަށް ނުކުންނަ ދެ ޓީމަށް ބަލާލާއިރު، ދެ ޓީމްގެ ވެސް ކޮންމެސް ކަހަލަ ތަފާތުތަކެއް ހުރިކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ފަތުހުއްލާ ކީކޭތޯ؟ ތަފާތު ތެރޭގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ އައްޑޫ ސްޕޯޓްސްގެ ތަޖުރިބާ. އައްޑޫ ސްޕޯޓްސް މުބާރާތްތަކުގަ ވަރަށް އެދެވޭ ކާމިޔާބީތަކެއް މިހާތަނަށް ހާސިލް ކޮށްފަވަނީ. އޭގެ އިތުރުން މިފަހަރު ވެސް އައްޑޫ ސްޕޯޓްސްގެ ކޯޗަކަށް މި ހުންނެވި ސަލީމް، ސަލީމަކީ ވަރަށް ތަޖުރިބާކާރު އަދި އެހާމެ ކާމިޔާބީތައް ހޯދަމުން އަންނަ ކޯޗެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންވީމަ، އައްޑޫ ސްޕޯޓްސްއާ ގެމަނަފުށި މިއަދު މި ބައްދަލުކުރާ މެޗުގަ އައްޑޫ ސްޕޯޓްސް ކޮޅަށް ފަށާއިރު ހަމަ ގައިމުވެސް ކުޑަތަންކޮޅެއް ބުރަވާން އެބަ ޖެހޭ. އެހެން ނަމަވެސް މެޗް ފަށައިގެން ކުރިއަށް ދާ ގޮތަކުން އެހެން ނޫންތޯ އެނގޭނީ. ރަނގަޅު. މިހާރު ގެމަނަފުށީގެ ސަރވިސްއަކުން މެޗު ފެށިގެން މިދިޔައީ. އާދެ، ފުރަތަމަ ރަގްވީރް ޖެހި ބޯޅަ މިއޮތީ އައްޔަ ވަރަށް ރަނގަޅު ބްލޮކެއް ކޮށްގެން ގެމަނަފުއްޓަށް ފުރަތަމަ ޕޮއިންޓް ހޯދާދީފަ. އާދެ، މި އައްޔައަކީ ވޮލީގަ އަދި މާ މަޝްހޫރު ކުޅުންތެރިއެއް ނޫން ނަމަވެސް، އިސްކޮޅުން ދިގު ޒުވާން ކުޅުންތެރިޔަކަށް ވާތީ އޭނަ މަޑުމަޑުން ކުރިއަށް މޮޅުވަމުން ދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އެހެންނޫންތަ ފަތުހުއްލާ؟ އާދެ، އޭނައަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ވީމަ އޭގެ އެޑްވާންޓޭޖް އޭނަ ކޮންމެސް ވަރަކަށް ނަގަމުން ދަނީ. މިހާރު އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ރަގްވީރްގެ އެޓޭކެއް، ރަގްވީރް އެޓޭކް ކުރި ބޯޅަ ސުނާން ފަހަތު ކޯޓުން މަސައްކަތް ވެސް ކުރި ޑައިވެއް ކޮށްގެން ނެގޭތޯ. އެހެން ނަމަވެސް މިހާރުގެ ސްކޯއަކީ އައްޑޫ 1، 1. ގެމަނަފުށި ވެސް 1. އާދެ، އަނެއް ރަގްވީރަކީ ފަތުހުއްލާ މިދިޔަ ފަހަރު އައްޑޫ ސްޕޯޓްސް ޗެމްޕިއަންކަން ހޯދިއިރު ވެސް ހަމަ އެ ޓީމުގަ ހިމެނޭ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިއެއް. އިންޑިއާގެ ގައުމީ ޕޫލްގަ ހިމެނޭ އެކަމު ގައުމީ ޓީމް ފުރަތަމަ 12ގަ އަދި ހިމެނިފަ ނުވާ ކުޅުންތެރިއެއް މީނައަކީ. އެހެންނަމަވެސް ކުޅުމަށް ބަލާއިރު މިކަހަލަ ގޭމް ކުޅެން ވަރަށް މޮޅު ކުޅުންތެރިއެއް މި ކުޅުންތެރިޔަކީ. ދެން އޭގެ އިތުރުން ވެސް އަނެއް އައްޑޫ ސްޕޯޓްސްގަ ހިމެނޭ އަނެއް ބޭރު ކުޅުންތެރިޔާ ޓޮމްއަކީ އިންޑިއާ ގައުމީ ޓީމުގަ ހަމަ ފުރަތަމަ ހައެއްގަވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ކުޅެފަވާ ކުޅުންތެރިއެއް. ދެންމެގަ ހިލަބެ ކުރި ސަރވިސް ނެޓަށް ގޮސްގެން މިއޮތީ އަނެއްކާވެސް ގެމަނަފުއްޓަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. އާދެ، ގެމަނަފުށީގެ ސްރީލަންކާ ކުޅުންތެރިޔާ މަންގަލަ ވަރަށް ރަނގަޅަށް ކުރި އެޓޭކެއް މިއޮތީ އައްޑޫ ސްޕޯޓްސްއަށް ޑިފެންސް ނުކުރެވިގެން އަނެއްކާވެސް ގެމަނަފުއްޓަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ ގެމަނަފުށި 3، އައްޑޫ ސްޕޯޓްސް 1. މި ގެމަނަފުށި ޓީމަށް ބަލާލާއިރުގަ މާ މަޝްހޫރު މަޝްހޫރު ކުޅުންތެރިންތަކެއް ނެތަސް އެ ޓީމް ވެސް ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރާކަން މުޅި މުބާރާތުގެ މެޗްތަކަށް ބަލާއިރު ވެސް ފާހަގަކުރެވޭ. އެގޮތުން އެމީހުން ހަމަ އިދިކޮޅު ޓީމްތަކަށް ވަރަށް ބޮޑު ޕްރެޝަރެއް ދީ ވަރަށް ރަނގަޅު ގޭމެއް ކުޅެފަވާކަން ފާހަގަކުރެވޭ. އެހެންނޫންތަ ފަތުހުއްލާ؟ އާދެ، ގެމަނަފުށި ޓީމަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ތަންކޮޅެއް ކުރީއްސުރެ ވެސް ކުޅެމުން އަންނަ ހަމަ މެދުކެނޑުމެއް ނެތި ކޮންމެސް ޓީމެއްގަ ކުޅެމުން އަންނަ ކުޅުންތެރިން. އެހެންވީމަ އެ ކުޅުންތެރިންގެ ހުނަރު އެ ހުރިހާ ކުޅުންތެރިން ވެގެން ދައްކާލެވޭތޯ މަސައްކަތް ކުރަނީ. މިހާރު އަނެއްކާވެސް އައްޑޫގެ އެޓޭކެއް. މަންގަލަ އަދި އަލީ ބްލޮކަށް ވެސް އެރި. އެހެން ނަމަވެސް މި ދެ ކުޅުންތެރިންނަށް ބްލޮކް ކުރެވޭ ގޮތެއް ނުވި. ހިޖާޒްގެ ސަރވިސް. ހިޖާޒް ވަރަށް ރަނގަޅު ފްލޯޓެއް. އަލީގެ އެޓޭކެއް. އަލީއަކީ މިހާރަކަށް އައިސް ވޮލީގަ އަރަމުން އަންނަ ކުޅުންތެރިއެކޭ ދެންނެވިދާނެ. ނިމިގެން ދިޔަ އޮފީސް ކުންފުނި މުބާރާތުގަވެސް އަލީ ވަނީ އެއާޕޯޓްސް ޓީމުގެ ކުޅުންތެރިއެއްގެ ގޮތުގަ ފެނިފަ. އެ މުބާރާތުގަވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް އަލީ ވަނީ ދައްކާފަ. އާދެ، އަދި ވަރަށް ހަމަހަމަކޮށް މި ސްކޯ ދަނީ ހަމަ އައްޑޫ ސްޕޯޓްސް 3، ގެމަނަފުށި 4. މިހާރު ރަގްވީރްގެ ސަރވިސްއެއް މިއޮތީ. ގެމަނަފުށި ޓީމު ވެސް ހަމަ ވަރަށް ގުޅިގެން ވަރަށް ރަނގަޅަށް ކުޅޭކަން ފާހަގަކުރެވޭ. އަދި އައްޑޫ ސްޕޯޓްސްއަށް ގޭމް އަޅުގަނޑު ހީވަނީ ރަނގަޅަށް ފަށާ ނުގަނެވިގެން ކަންނޭނގެ މިއުޅެނީ. އާދެ، ނިޒާރު އިބްރާހިމް، ނިޒާރުގެ ސްޕައިކެއް އަނެއްކާވެސް ޑިފެންސް ކޮށްފަ މިއޮތީ އައްޑޫ ސްޕޯޓްސް 20. އާދެ، މަންގަލަ ޖެހި ބޯޅަ ނިޒާރަށް ބްލޮކް ނުކުރެވިގެން އަނެއްކާވެސް ގެމަނަފުއްޓަށް މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ 5-3. އާދެ، މިއަދު މެޗު ފެށިގެން އަދި މާ ދެ ޓީމަށް ވެސް އެދެވޭ ކުޅުމެއް ފަށާ ނުގަނެވިގެން ކަންނޭނގެ މިއުޅެނީ. އެއީ ދެ ޓީމް ވެސް ފަށާއިރު ކޮންމެސް ވަރެއްގެ ހާސްކަމެއް ތެރޭގަ މި ތިބޭނީ. އައްޑޫ ސްޕޯޓްސް ވެސް އަދި ގެމަނަފުށި ވެސް. އެކަމު އައްޑޫ ސްޕޯޓްސްގަ އެބަހުރި ވަރަށް ގިނަ އޮޕްޝަންސްތަކެއް އެމީހުންނަށް ބޭނުން ކުރެވިދާނެ އެމީހުން މެޗު ބަދަލު ކުރަން ވެސް. އާދެ، ލޯންގޭ ޖަހަން އުޅުނު ޝޯޓް ޕާސް ރަނގަޅަށް ޓައިމިން ދިމާ ނުވެގެން އަނެއްކާވެސް މިސްވެފަ މިއޮތީ. މިހާރު ސްކޯއަކީ 6-3. އަދި ތަންކޮޅެއް މި ފޯމަކަށް ނޭޅިގެން އުޅޭކަން މި ފާހަގަކުރަނީ އައްޑޫ ސްޕޯޓްސް ވެސް. އެކަމު އަޅުގަނޑަށް ހަމަ ޔަގީން އައްޑޫ ސްޕޯޓްސްގެ އެބަހުރި އެ އޮޕްޝަންސްތައް އެމީހުންގެ ބޭނުން ބަދަލެއް ގެނެވޭ ކަހަލަ. އާދެ، ރަގްވީރުގެ ބެކްކޯޓް އެޓޭކެއް ވަރަށް ރަނގަޅު އިނގޭތޯ. ބެކްކޯޓް އެޓޭކެއް ކޯޓަށް ފެނުޖައްސާއިރު މިހާރު މިއޮތީ އައްޑޫ ސްޕޯޓްސް 4، ގެމަނަފުށި 6. އާދެ، ރަގްވީރަކީ ހަމަ ބެކްކޯޓުން ވެސް ކުރީ ޓޭޕުން ވެސް މި ގޭމް ކުޅެން ހަމަ އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާ އަޅުގަނޑު ދަންނަވާނީ ރާއްޖެއަށް އައި މީހުންތަކު ތެރޭ ބަލާއިރު ވެސް. އަދި މި މުބާރާތުގެ އިސްކޮޅު މާ ދިގު ނޫން ކަމުގަ ވިޔަސް ޑިފެންސް، ރިސީވް، އެޓޭކް، ބްލޮކް މި ހުރިހާ ކަމެއް ވެސް ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް. އެހެންވީމަ އޭނަގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ވަރަށް ރަނގަޅު ޑިފެންސެއް ކޮށްފަ މިއޮތީ. ނިޒާރު ވަރަށް މޮޅަށް ބަލާލާފަ މަޑުމަޑުން ޖަހާ ވައްޓާލި. ގެމަނަފުށި ކުޅުންތެރިންނަށް ހީކުރެވުނީ ނިޒާރު ވަރަށް ބާރަށް ޖަހާނެ ކަމަށް ހީކޮށް ތިއްބާ މަޑުމަޑުން ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ. މިހާރު ސްކޯ 5-6ކަށް ބަދަލުވެފަ. އައްޑޫ ސްޕޯޓްސް 5، ގެމަނަފުށި 6. އާދެ، ވަރަށް ރަނގަޅު ރިސީވެއް. މަންގަލަ ބެކްކޯޓުން ވަރަށް ރަނގަޅަށް ޖެހި ބޯޅައެއް ބްލޮކުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. މިހާރު އަނެއްކާވެސް މިއޮތީ 2 ޕޮއިންޓްގެ ލީޑެއް ގެމަނަފުށި ހޯދާފަ. ފަތުހުއްލާ. ގެމަނަފުށި މިހާރު ލީޑް ކުރަމުން ދަނީ. ދެ ޓީމުގެ ވެސް ބޭރު ކުޅުންތެރިން މިތިބީ ބެކްކޯޓްގަ. ނިޒާރުގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. ނިޒާރަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އަދި ނިޒާރު ގިނަ މުބާރާތްތަކެއްގަ ވަރަށް މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ވެސް ހޯދާފަވާކަން ފާހަގަކޮށްލަންޖެހޭ. ނިޒާރުގެ ސަރވިސް ލިބަރޯއަކަށް ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. އަނެއްކާވެސް އައްޑޫ ސްޕޯޓްސްގެ އެޓޭކެއް. އައްޑޫ ސްޕޯޓްސް އެޓޭކް، ނިޒާރު ބެކްކޯޓުން. ލަންކާ ކުޅުންތެރިޔާ މަންގަލަ، ގެމަނަފުށީގެ ސްރީލަންކާ ކުޅުންތެރިޔާ މަންގަލާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް، ބެކްކޯޓް އެޓޭކެއް. މިހާރު ގެމަނަފުށި 8، އައްޑޫ 6. ގެމަނަފުށި ސަރވިސް، ސުނާން. މިހާރު އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން. އާދެ، އައްޑޫ ސްޕޯޓްސްގެ ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެގަ އެ ކުރެވުނީ. އާދެ، ހިލަބެޔަކީ ވަރަށް މޮޅު ސެންޓަރ ބްލޮކަރެއް. އޭނަ ވަރަށް ފާސްޓްކޮށް ކުއިކް އެޓޭކް ވެސް ކުރާނެ، ވަރަށް ޓައިމިން ރަނގަޅު ކުޅުންތެރިއެއް. އާދެ، ރަނޭޝްގެ ސަރވިސް، ރަނޭޝް މީ އައްޑޫ ސްޕޯޓްސްގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ، ސެޓަރު. އާސިފްބެ ވަރަށް ރަނގަޅަށް މަސައްކަތްކޮށްގެން ނެގި ބޯޅައެއް. އާދެ، ރަގްވީރު އޭނަގެ ތަޖުރިބާ ބޭނުންކޮށްގެން މަޑުމަޑުން ކޯޓް ތެރެއަށް ވައްޓާލީ މި ބޯޅައިން. އަނެއްކާވެސް މިހާރު މިއޮތީ ސްކޯ އެއްވަރުވެފަ. ގެމަނަފުށި ފާހަގަކޮށްލެވޭ ބާރު އެޓޭކްތަކަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ތިބޭކަން. އައްޑޫ ސްޕޯޓްސްއިން މަޑުމަޑުން ވައްޓާލާ ބޯޅަތައް ގިނަ ފަހަރަށް ގެމަނަފުށި ޓީމަށް ނެގޭ ގޮތެއް ނުވޭ. މާބޮޑަށް ބާރު އެޓޭކްތަކަށް ތައްޔާރުވަނީ ކަންނޭނގެ، އެހެން ނޫންދޯ؟ އެހެން ބޮޑަށް ވިސްނޭނީ ވެސް އެއީ އައްޑޫ ސްޕޯޓްސްގެ މިތިބީ ހަމަ މައިގަނޑު ގޮތެއްގަ މޮޅެތި ކުޅުންތެރިން، ބާރަށް ސޮޓު ޖަހާ ކުޅުންތެރިން ކަމަށް ވާތީ ގެމަނަފުށި އެގޮތަށް ވިސްނެނީ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. އާދެ، ގެމަނަފުއްޓަށް ބަލާއިރު ވެސް އެބަ ތިބި އިނގޭތޯ ހަމަ ވަރަށް ރަނގަޅު ކުޅުންތެރިން. އެއީ ސުނާޔަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ މޮޅު ކުޅުންތެރިއެއް. އޭނައަކީ ވަރަށް ޑިފެންސް ވެސް އެޓޭކް ވެސް އަދި ވަރަށް ފޯރީގަ ކުޅޭ ކުޅުންތެރިއެއް. އެގޮތަށް އައްޔަކީ ވެސް މަޝްހޫރު ކުޅުންތެރިއެއް. އޭނަ ދެ ކުޅިވަރެއް އެބަ ކުޅޭ، ފުޓުބޯޅަޔާ ވޮލީ ހަމަ ދާދި އެއްފެންވަރެއްގަ ކުޅޭ ކުޅުންތެރިއެއް. ކުރީގެ އެންއެސްއެސް ޓީމުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިއެއް. އާދެ، އާދަމް ސައީދުގެ ސަރވިސް ގެމަނަފުށި ބޭރަށް ސަރވިސް ދިޔައީ، ގޮސްގެން މިއޮތީ އައްޑޫ ސްޕޯޓްސްއަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯ އަނެއްކާވެސް މިއޮތީ 9-9 އެއްވަރުވެފަ. އާދެ، މި މުބާރާތުގަ ބައިވެރިވި ޓީމްތަކަށް ބަލާއިރުގަ، މި ދެ ޓީމްގެ އިތުރުން އަދި އެހެން ޓީމްތަކަށް ވެސް ބޭރު ކުޅުންތެރިން ގެނެސްގެން ކުޅެފަވޭ. އޭގެ ތެރޭ ނައިވާދޫއަށް ވެސް ލަންކާ ގައުމީ ޓީމްގަ ހިމެނޭ ދެ ކުޅުންތެރިޔަކު ގެނެސްގެން ކުޅޭ. އެކަމަ އެމީހުން އަނެއް ފައިނަލަކަށް އާދެވޭ ގޮތެއް ނުވި. އެހެން ނަމަވެސް މި ދެ ޓީމް އެ ޓީމްތަކުގެ މައްޗަށް ކުރި ހޯދައިގެން ފައިނަލަށް ދަތުރުކޮށްފަ ވަނީ. އާދެ، އަނެއްކާވެސް ދެންމެ ގެމަނަފުށީގެ އެޓޭކެއް އައްޑޫ ސްޕޯޓްސް ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ އިތުރު ޕޮއިންޓެއް ލިބި. ސަރވިސް މިކުރަނީ ބުރުނޑި. އާދެ، ބުރުނޑީގެ ވަރަށް މޮޅު ސަރވިސް، އާސިފްބޭގެ ވަރަށް ރަނގަޅު ރިސީވެއް. އާދެ، ހިޖާޔަށް ރަނގަޅަށް އެޓޭކް ނުކުރެވިގެން ނެޓަށް ދިޔައީ. މިހާރު 2 ޕޮއިންޓުގެ ލީޑެއް ލިބިފަ މިއޮތީ. މިހާރު ސްކޯއަކީ 9-11. އެހެން ނަމަވެސް އައްޑޫ ސްޕޯޓްސްއަށް ބައިވަރު އޮޕްޝަންސް އެބަހުރި ބޭރުން. އަދި ބެންޗުން ވެސް އަރުވާނެ ވަރަށް ރަނގަޅު ކުޅުންތެރިން ވެސް އެބަތިބި. އިންޑިއާ ގައުމީ ޓީމުގެ ހިމެނޭ ކުޅުންތެރިޔަކު ވެސް އަދިވެސް އެބަހުރި. ޓޮމްއަކީ ވަރަށް އިސްކޮޅުން ދިގު، ވަރަށް ބާރަށް ސޮޓު ޖަހާ ކުޅުންތެރިއެއް. އާދެ، ރަގުވީރުގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. އޭނަ ވަރަށް ހަމަޖެހިލައިގެން ކުޅެނީ. އޭނަ އެބަ އަންގާ އޭނައަށް ގިނައިން ދޭށޭ، އޭނަ ނިންމާނަމޭ. އެކަހަލަ ގޮތަކަށް އޭނަގެ އިޝާރާތްތަކުން މި ފެންނަނީ. އެހެން ނޫންތޯ؟ ދެންމެ ރަގުވީރު އެޓޭކް ކުރިއިރު، ގެމަނަފުށީގެ އެންމެ ދިގު ދެ ބްލޮކަރުން ބްލޮކަށް ވެސް އަރާ ތިބި. އެއީ ސްރީލަންކާ ކުޅުންތެރިޔާ. އަނެއްކާވެސް ގެމަނަފުށީގެ އެޓޭކެއް. ގެމަނަފުށި އެޓޭކް ކުރިއިރު، އައްޑޫ ސްޕޯޓްސްއިން ރަގުވީރު ނެޓުގަ ޖެހުނީ ކަމަށް ރެފްރީ އަންގަވަނީ. އެކަމަ ރަގުވީރުގެ އިޝާރާތުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ރަގުވީރު ނެޓުގަ ނުޖެހޭ ކަމަށް. ކޮންމެއަކަސް ގެމަނަފުށި ޓީމަށް މިއޮތީ ސްކޯ ލިބިފަ. އައްޔަގެ ސަރވިސް. އާދެ، ގެމަނަފުށި ޓީމުގެ ދެ އައްޔައެއް އެބައުޅޭ އިނގޭތޯ. އެއް އައްޔައަކީ ދެ ކުޅިވަރެއް ހަމަ ކުޅޭ، ބާސްކެޓާ ވޮލީ. އެއީ ޖާޒީ ނަމްބަރު 3 އަލީ. އަނެއް އަލީއަކީ ތަންކޮޅެއް އިސްކޮޅުން ކުރު، ޖާޒީ ނަމްބަރު 11. އޭނަ ފުޓްބޯޅަ ވެސް އަދި ވޮލީ ވެސް ކުޅެމުން ގެންދޭ. އަދި ފަތުލް، އަޅުގަނޑަށް ހީވަނީ މިހާރު އައްޑޫ ސްޕޯޓްސުން ޑަބަލް ޗޭންޖަކަށް ތައްޔާރުވަނީހެން. އެއީ ރަގްވީރު ސަރވިސްއަށްފަހު ޓޮމް ބަދަލުކުރާނެހެން އަޅުގަނޑަށް ހީވަނީ. އެކަމަށް ތައްޔާރުވާ ކަމަށް އެބަ ފެނޭ. އެއީ މިހާރު މީ ވަރަށް ރަނގަޅު ވަގުތެއް ކަންނޭނގެ ޑަބަލް ޗޭންޖް ގެންނަން ވެސް އެއީ. އާދެ، ވަރަށް މޮޅު ބްލޮކެއް ނިޒާރުގެ. މަންގަލަން ޖެހި ބޯޅަ ހަމަ ވަރަށް ރަނގަޅަށް ފެނުޖައްސާ މިއޮތީ ވަރަށް މޮޅު ބްލޮކެއް ކޮށްލާ. މިހާރު ސްކޯ މިއޮތީ 12-12 އެއްވަރުވެފަ. އަނެއްކާވެސް ރަގްވީރުގެ ސަރވިސް. ގެމަނަފުށި ބޮޑަށް ފާހަގަ މި ކުރެވެނީ ހަމަ މަންގަލަ ލައްވާ ގިނައިން އެޓޭކް ކުރުވާކަން. އެހެންވީމަ، ވަރަށް ބޮޑަށް އައްޑޫ ސްޕޯޓްސްއަށް ފަސޭހަތަކެއް އެބަވޭ ބްލޮކް ކުރުމުގައި، ޑިފެންސް ކުރުމުގައި. ދެންމެވެސް މަންގަލަ ޖެހި ބޯޅަ ބްލޮކް ކުރީމަ ބޭރަށް ދިޔަ ބޯޅަ އާދަނު ގައިގަ ޖެހިފަ މިއޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ލިބިފަ. މިއަދު އަދި ސުނާގެ ކުޅުމެއް މާ ބޮޑަށް ފެންނަ ގޮތެއް ނުވޭ. އެ ސުނާއަކީ ވަރަށް ގިނަ ގޮތްގޮތަށް ބޯޅަ ނައްޓާފަވެސް ޖަހާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އަދި ހަމަ މަންގަލަ ލައްވާ ބޮޑަށް ކުޅުވާކަން މި ފާހަގަ. އާދެ، އައްޔަށް ލިބުނު ބޯޅަ ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ، ބޭރަށް ގޮސްގެން މިހާރު މިއޮތީ 2 ޕޮއިންޓުގެ ލީޑެއް އައްޑޫ ސްޕޯޓްސް ހޯދާފަ. ފުރަތަމަ ފަހަރަށް އައްޑޫ ސްޕޯޓްސް 2 ޕޮއިންޓުގެ ލީޑެއް މި ހޯދީ. އާދެ، ގެމަނަފުށީގެ ފުރަތަމަ ޓައިމް އައުޓް. ގެމަނަފުށީ ޓީމްގެ ކޯޗަކީ އިބްރާހިމް ރަޝީދު، ވޮލީގެ އަޅުގަނޑުމެން ކިޔާ ނަމުންނަމަ ރޮބަޓް، މަޝްހޫރު ރޮބަޓް، ރޮބަޓް ކޯޗް ކޮށްދެމުން މި ގެންދަނީ ގެމަނަފުށި ޓީމަށް. ފުރަތަމަ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ކުޅުން ކުރިއަށް އައްޑޫ ސްޕޯޓްސް އިން ސަރވިސް ރަގްވީރު. ރަގްވީރު ސަރވިސް މިހާރު މި ކުރަމުންދަނީ ޓެކްޓިކަލް ސަރވިސްއެއް. ނެޓް ކާރިއަށް މަޑުމަޑުން ވައްޓާލަނީ. ވައްޓާލީމަ، ގެމަނަފުށި ޓީމަށް އެޓޭކް ކުރުމުގަ ދަތިތަކެއް އެބަ ދިމާވޭ. ދެންމެ ރަގްވީރު ކުރި ސަރވިސް ހަމަ ކުޑަކުޑަ ތަންކޮޅެއް ބޭރަށް މި ދިޔައީ. މިހާރު އައްޑޫ ސްޕޯޓްސް އިން ޑަބަލް ޗޭންޖެއް ގެންނަނީ. ޑަބަލް ޗޭންޖް ގެންނަން މި ޖެހޭ ސަބަބަކީ، ބޭރުގެ ކުޅުންތެރިޔާ، ފޮރިން ޕްލޭޔާ، ފަހަތުގަ ހުންނަ ދަނޑިވަޅުތަކުގަ އަނެއްކާވެސް، ބޭރުގެ ކުޅުންތެރިއެއް ކުރީ ޓޭޕަށް އަރުވައިން އެޓޭކްތަކެއް ކުރުމުގެ ބޭނުމުގަ މި ޑަބަލް ޗޭންޖް މި ގެންނަނީ. މިފަހަރު ޑަބަލް ޗޭންޖް މި ގެނައީ ސެޓާ ރަނޭޝް ކެޕްޓަން، އޭނަ ބާލާފަ ޓޮމް މިއެރީ ކުރިއަށް. އަދި ރަގްވީރުގެ ބަދަލުގަ މިއެރީ ޝައްމޫން. ޝައްމޫނަކީ ވެސް ގިނަ މުބާރާތްތަކެއްގަ އަޅުގަނޑުމެންނަށް ސެޓަރެއްގެ ގޮތުން ފެންނަ ކުޅުންތެރިއެއް. އޭގެ އިތުރުން އެއާޕޯޓް ޓީމްގަ ވެސް ސެޓަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ގިނަ މުބާރާތްތަކެއްގަ ނުކުންނަ ކުޅުންތެރިއެއް. ގެމަނަފުށި މަންގަލަގެ ވަރަށް ރަނގަޅު ސަރވިސްއެއް. ސަރވިސް އެހާ ބާރު ނޫން ނަމަވެސް، ފްލޯޓް ސަރވިސްއެއް ވީމަ ކަންނޭނގެ ހިޖާޒަށް ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ހިޖާޒް ފޮޅުވާލަން މަސައްކަތް ކުރި ބޯޅަ އަތުގަ ޖެހިފަ ބައިކޮޅުން ބޭރަށް މިދިޔައީ. ނިޒާރު ރިސީވް ކޮށްފަ. ޓޮމްގެ ވަރަށް ބާރު އެޓޭކެއް. ޓޮމްއަކީ އިސްކޮޅުން ދިގު، ވަރަށް މަތިން ބޯޅަޔާ ކުޅޭ ކުޅުންތެރި. އެހެން ނޫންތޯ ނަދީމް؟ އެހެން ޓޮމްއަކީ އިންޑިއާ ގައުމީ ޓީމުގަ ހިމެނޭ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އޭނަ އިންޑިއާ ޓީމަށް ކުޅޭއިރުވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އޭނަގެ އެޓޭކްތައް. ހާއްސަކޮށް ޑަމީ ބޯޅަ ވަރަށް ރަނގަޅަށް ޖަހާކަން ފާހަގަކުރެވޭ. މި މުބާރާތުގައި އޭނަ ކުޅެން އެރި ވަގުތެއް ވެއްޖެއްޔާ އޭނަ ވަރަށް ބާރު ހޫނު ހަމަލާތަކެއް ކޯޓަށް ފެނުޖައްސާފަ ވަނީ. އާދެ، މިހާރު ސްކޯއަކީ އައްޑޫ ސްޕޯޓްސް 16، ގެމަނަފުށި 14. ލޯންގޭގެ ސަރވިސް. ގެމަނަފުށީގެ މިހާރު ހަމަ އަޅުގަނޑަށް ހީވަނީ މި މަންގަލަން ލައްވާ އެކަނި ކުޅުވާތީ ކަންނޭނގެ ބޮޑަށް މިހެން މިވަނީ. އާދެ، އައްޔަ ޖެހި ބޯޅަ ބޭރަށް އަނެއްކާވެސް މިދިޔައީ. އާދެ، ގެމަނަފުށި ތަންކޮޅެއް ހަމަޖެހިލައިގެން ކުޅޭނަމަ މިހާރު ވަރަށް ބޮޑަށް ރަނގަޅުވާނެ ކަންނޭނގެ. ސުނާއެވެސް މިހިރީ ކުރީގަ. އެހެންނަމަވެސް އެމީހުން ބޮޑަށް މި ޑިޕެންޑް ވަނީ ހަމަ ބޭރު ކުޅުންތެރިޔާ. ކޮންމެ ޓީމެއް ވެސް ވަރަށް ބޮޑަށް ޑިޕެންޑް ވޭ ބޭރު ކުޅުންތެރިޔާ. އާދެ، ސުނާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. ޑިފެންސް ކޮށްފަ މިއޮތީ. ސުނާ ޖެހީ ޓަޗް އައުޓަކަށް، އެކަމަކުވެސް ބޯޅަ ބޭރަށް ދިޔައީ. ވަރަށް ރަނގަޅު ސުނާ ދެފަހަރުވެސް ޖެހި ބޯޅަ. ފުރަތަމަ ޖެހި ބޯޅަ ވެސް އައްޑޫ ސްޕޯޓްސުން ޑިފެންސް ކުރީ. މަންގަލަން ޖެހި ބޯޅަ ވެސް ބްލޮކް ކުރީ. އާދެ، މިހާރު މިއޮތީ 18-14. ސުނާ އަނެއްކާވެސް ސުނާ ޖެހި ބޯޅަ ޑިފެންސް ކޮށްފަ މިއޮތީ. އާދެ، ޓޮމްގެ ވަރަށް ރަނގަޅު އެޓޭކެއް، ވަރަށް މަތިން ވަރަށް ބާރަށް ޓޮމް އެބަ އެޓޭކް ކުރޭ. މި ޓީމަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މި އިންޑިއާގެ ވަރަށް މޮޅު ދެ ކުޅުންތެރިން ތިބިކަން އެ އައްޑޫ ސްޕޯޓްސްއަށް. އެހެން ނޫންތޯ؟ އަނެއްކާވެސް ގެމަނަފުށީގެ ޓައިމް އައުޓް، މި ގެމަނަފުށީ ދެވަނަ ޓައިމް އައުޓް. އާދެ. އާދެ، ގެމަނަފުށި މި ސެޓުގަ ނަގަންޖެހޭ ދެ ޓައިމް އައުޓް ވެސް މި ހުސްވީ. ދެ ޓައިމް އައުޓް ވެސް ހަމަ ރަނގަޅު ގަޑީގަ އެހެން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ މި ނެގުނީ. މިހާރު އައްޑޫ ސްޕޯޓްސް ލީޑް ކުރަމުން މި ގެންދަނީ 19-14. ސެޓްގެ މިހާ ހިސާބުން އަނެއްކާވެސް އައްޑޫ ސްޕޯޓްސް މަޑުމަޑުން ކުރިއަށް މި ޖެހިލަނީ. ކޮބާތޯ މި އެހެން ފެށުނީއްސުރެސް އަޅުގަނޑުމެން މި ހަމަ ދަންނަވާ ވާހަކަޔަކީ އައްޑޫ ސްޕޯޓްސްގެ ވަރަށް ބައިވަރު އެޑްވާންޓޭޖަސް އެބަހުއްޓޭ. އެއީ ގެމަނަފުއްޓާ އަޅާ ބަލާއިރުގަ އެއީ އިންޑިއާ ބޭރު ކުޅުންތެރިން ވެސް ތަފާތު މޮޅު. އަދި ދިވެހި ކުޅުންތެރިން ވެސް ތަފާތު މޮޅު. އެހެންވީމަ ވަރަށް ހިތްވަރުކޮށްގެން ނޫނިއްޔާ ގެމަނަފުއްޓަށް ފުރުސަތު ވަރަށް ކުޑަވާނެ. އެހެންނަމަވެސް ފެށުނުއިރުގަ ވަރަށް ރަނގަޅު ގޭމެއް ކުޅުނުކަން ފާހަގަކުރެވޭ. ގެމަނަފުށި ވެސް އޭރުގަ އައްޑޫ ސްޕޯޓްސް މުޅިން ހަމަޔަކަށް ގޭމް ނޭޅުވިގެން އުޅެނިކޮށް ގެމަނަފުށި ތަންކޮޅެއް ރަނގަޅަށް ކުޅުނުކަން ފާހަގަކުރޭ. އެކަމަކު މިހާރު އައްޑޫ ސްޕޯޓްސް ވެސް މިއޮތީ ވަރަށް ރަނގަޅަށް ހަމަޔަކަށް އެޅި ވަރަށް ފޯމްގަ މި ކުޅެމުން ދަނީ. އާދެ، ވަރަށް ރަނގަޅު ޑިފެންސެއް އާސިޕޭގެ މިއޮތީ ޓޮމް އަނެއްކާވެސް އެޓޭކް ކުރަން ދީފަ. ޓޮމް ޖެހި ބޯޅަ ތަންކޮޅެއް އުނދަގޫ ބޯޅައެއް ޖަހައިގެން މިއޮތީ ބޭރަށް ގޮސް ނެޓުގަ ޖެހިފަ. ގެމަނަފުއްޓަށް އިތުރު ޕޮއިންޓެއް. މިހާރު ސްކޯއަކީ 15-20. އާދެ، ޓައިމް އައުޓްގެ ވާހަކަ ދައްކާއިރު، އަނެއް އަޅުގަނޑުމެން ދެމީހުން ވެސް ގަބޫލު ކުރާ ގޮތުގަ ޓައިމް އައުޓަކީ އެ ބެންޗެއްގަ އިންނަ ކޯޗަކު ނޫނީ އެ ޓީމެއްގެ ކޯޗަކު ބޭނުން އިރަކު ނެގޭނެ އެއްޗެއް. އަޅުގަނޑުމެންނަށް މިތާ ތިބެގެން ކީދާނެ މިވެނި އަނެއް ސްކޯއެއްގަ ޓައިމް އައުޓް ނަގަން ޖެހޭނެ، އެވެނި ސްކޯއެއްގަ ޓައިމް އައުޓް ނަގަން ޖެހޭނެ. އެކަމަކު ވެސް އެ ކޯޗަކަށް އެނގޭނީ ޓައިމް އައުޓް ނަގަންވީ ގޮތެއް. އޭގަ ދެން އެކި ފަހަރަށް އެ ގޮތަށް ދިމާވަނީ ޓައިމް އައުޓް ނަގާ ބޮނޑީގަ ރަނގަޅުވެސް ވެދާނެ، އަދި ގޯސްވެސް ވެދާނެ. އެ ހަމަ ދެކޮޅަށް ވެސް ދިމާވެދާނެ. އެއީ ޓައިމް އައުޓެއް ނަގާފަ މައިގަނޑު ގޮތެއްގަ ކޯޗުންނަށް ބުނެވޭނީ މިވެނި ކަމެއް ރަނގަޅުކޮށްލަން ނޫނީ މިހިން އެވެނި ތަނެއް އެވެނި ކޯޓް މި އަނެއް ކޯޓުގަ މިވެނި ކުޅުންތެރިއެއް ހުރި ތަން ތަންކޮޅެއް ވީކް ވާނެ. އެކަހަލަ ކޮންމެސް ކަހަލަ އިރުޝާދެއް މި ދެވެނީ. އެހެންވީމަ އޭތި ވޯކްއައުޓް ކޮށްފިޔާމު އެއޮތީ އެ ޓައިމް އައުޓް މަސައްކަތް ކޮށްފޭ ރަނގަޅަށް. އެހެންނަމަވެސް ޓައިމް އައުޓް ނަގާނީ އެ ކޯޗަކު ބޭނުން ވަގުތެއްގަ. އެހެން ނޫންތަ ފަތުހުއްލާ؟ އެހެން ރަނގަޅަށް. ޓައިމް އައުޓެއްގެ ދިގުމިނަކީ 30 ސިކުންތު. މިހާރު އަނެއްކާވެސް އައްޑޫ ސްޕޯޓްސްއިން ޓޮމްގެ ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް ފެންނަމުން މިދަނީ. ޓޮމްގެ އެޓޭކެއް އަދި މިހާތަނަކަށް ބްލޮކް ކުރެވިފަކާވެސް ނެތް، އަދި ޑިފެންސް ވެސް ކުރެވިފަކާއެއް ނެތް. ޓޮމް އެންމެ ބޯޅައެއް މިސްވި އޭނަ އަތުން. އެކަމު ހަމަ ގާތްގަނޑަކަށް 99% އެހެން އޭނަގެ ޑަބަލް ޗޭންޖް މަސައްކަތް ކުރޭ އަޅުގަނޑަށް ދެންނެވެން. އެހެން ނޫންތޯ؟ ނިޒާރުގެ ވަރަށް ރަނގަޅު ސަރވިސްއެއް، ރަނގަޅު ސަރވިސްއެކޭ އަޅުގަނޑު މިދެންނެވީ. ވަރަށް ރަނގަޅަށް ފްލޯޓް ވެގެން ދިޔަ ސަރވިސްއެއް. އެހެންނަމަވެސް ބޭރަށް މިދިޔައީ ސުނާންގެ ސަރވިސް. މިފަހަރު މިއޮތީ ޓޮމްގެ އެޓޭކެއް ޑިފެންސް ކޮށްފަ ސުނާން. ސުނާނަކީ ޑިފެންސަށް ވެސް، އެޓޭކަށް ވެސް، ބްލޮކަށް ވެސް ހަމަ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިއެއްކަން ފާހަގަކުރެވޭ. މިހާރު ގެމަނަފުށި ޓީމު ސެޓް ކުރަމުން މިގެންދަނީ ޖާޒީ ނަމްބަރު 9 އިސްމާލް ޒިޔާމް. ޒިޔާމަކީ ގިނަ މުބާރާތްތަކެއްގަ އަޅުގަނޑުމެންނަށް ސެޓަރެއް ގޮތުން ފެނިފަ ނުވި ނަމަވެސް، އެންމެ ފަހުން ނިމިގެންދިޔަ އޮފީސް މުބާރާތުގަ ދިރާގު ޓީމުން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ސެޓަރެއް. ގެމަނަފުށި ދެވަނަ ސެޓަރެއް ގޮތުން ޒިޔާމް، އިސްމާލް ޒިޔާމް ސެޓް ކުރަމުން މިގެންދަނީ. މިފަހަރު ތަންކޮޅެއް ނެޓާ ކާރިވެގެން ގެމަނަފުށި ޓީމެއް ރަނގަޅު އެޓޭކެއް ކުރެވޭ ގޮތެއް ނުވި. އާދެ، މިހާރު މިއޮތީ އައްޑޫ ސްޕޯޓްސް 1 ޕޮއިންޓަށް ކާރިކޮށްފަ މި ސެޓު ނިންމަން. މި އައްޑޫ ސްޕޯޓްސް 1 ޕޮއިންޓް ހޯދާއިރަށް މި ސެޓް ނިމޭނެ. ގެމަނަފުށި އެކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންޖެހޭނެ މި ސެޓު އިތުރަށް ހޯދަން ބޭނުން ވެއްޖެޔާ. އާދެ، ޓޮމްގެ ވަރަށް މޮޅު ޖަމްޕް ސަރވިސްއެއް މި ކުރަނީ. އާދެ، މަންގަލަން ވަރަށް ބަލާލާ ޖެހި އެއްޗެއް ޓޮމް ފޮޅުވާލި. އާދެ، އަނެއްކާވެސް މިއޮތީ ގެމަނަފުއްޓަށް އެޓޭކް ކުރާނެ ޗާންސެއް ލިބިފަ. އައްޔަ މަޑުމަޑުން ޖަހާލި ބޯޅައެއް އަނެއްކާވެސް ޑިފެންސް ކުރީ އައްޑޫ ސްޕޯޓްސް. މަންގަލަން ޖެހި ބޯޅަ މިއޮތީ ހިލަބެ ވަރަށް ރަނގަޅު ބްލޮކެއްކޮށް ފުރަތަމަ ސެޓް 25-16އަށް އައްޑޫ ސްޕޯޓްސް ހޯދާފަ. މާ ފޯރިއެއް ނެތް މި ސެޓުގަ. އައްޑޫ ސްޕޯޓްސް ހަމަ މަޑުމަޑުން ފޯމަކަށް އެޅެމުން ގޮސް މިހާރު އައްޑޫ ސްޕޯޓްސް މިއޮތީ ވަރަށް ހަމަޖެހިލާން ކުޅޭ ފޯމެއްގަ. އެއާ ހިލާފަށް ގެމަނަފުށި އަދިވެސް ވަރަށް ގިނަ ކަންތަކެއް ރަނގަޅު ކުރެވިދާނެ. އެމީހުންގެ ތިބި ތަޖުރިބާ ކުޅުންތެރިން ތެރޭ ހިމެނޭ މަދު ކުޅުންތެރިންތަކެއް ވެސް ވަރަށް ރަނގަޅަށް ކުޅެވިދާނެ. އެއީ އޭގެ ތެރޭ ސުނާ، އައްޔަ އަދި މަންގަލަ މިކަހަލަ ކުޅުންތެރިން ގުޅިގެން އާދަނާ އެއްކޮށް ވަރަށް ރަނގަޅަށް އަދި ކުޅެވިދާނެކަން ފާހަގަކުރެވޭ. އާދެ، ފުރަތަމަ ސެޓް ނިމުމަށްފަހު ދެ ޓީމް ވެސް އަނެއްކާ މި ތައްޔާރުވަނީ ދެވަނަ ސެޓުގަ، ދެވަނަ ސެޓް ފެށުމަށްޓަކާ. އެގޮތުން ގެމަނަފުށި ވެސް، ގެމަނަފުށީގެ ކޯޗް ބްރަޔަން ރަޝީދު ވެސް ވަރަށް ގިނަ އިރުޝާދުތަކެއް ދެމުން އެބަދޭ ގެމަނަފުށި އިތުރަށް ރަނގަޅުކުރަން. ހަމަ އެގޮތަށް އައްޑޫ ސްޕޯޓްސް ވެސް، އައްޑޫ ސްޕޯޓްސްގެ ކޯޗް ސަލީމް އެބަ އިރުޝާދު ދެމުންދޭ. އާދެ، މިގޮތުން ބަލާއިރު އައްޑޫ ސްޕޯޓްސްގެ ކޯޗް ސަލީމަކީ ވަރަށް ކާމިޔާބު ވޮލީބޯޅަ ކޯޗެއް. އޭނައަކީ ތަފާތު ގިނަ މުބާރާތްތަކުގެ ޗެމްޕިއަންކަން ހޯދާފަވާ ވޮލީ ކޯޗެއް. އޭނައަކީ ރާއްޖޭގަ ހަމަ ފާހަގަކޮށްލެވޭ މޮޅު ކޯޗެއް. އަދި އިބްރާހިމް ރަޝީދު، ގެމަނަފުށި ކޯޗް އިބްރާހިމް ރަޝީދަކީ ކުރިން ވަރަށް މޮޅަށް ކުޅެފަ އަދި މިހާރު ކޯޗިން ދާއިރާއަށް ނުކުމެ ކޯޗެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުންދާ ޒުވާން ކޯޗެއް. މި ފަހަކަށް އައިސް ވަރަށް ގިނަ ޓީމްތަކެއްގެ ކޯޗުކަން އޭނާ ކޮށްފާވޭ. ދެ ޓީމަށް ބަލާއިރު ހަމަ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް އައްޑޫ ސްޕޯޓްސްގެ ތިބި މޮޅެތި ގިނަ ކުޅުންތެރިންތަކެއްގެ ތަޖުރިބާގެ ބޭނުން ވަރަށް ބޮޑަށް ހިފަމުން އެބަދޭ. ހަމަ ގެމަނަފުށީގަ ތިބި މަދު ތަޖުރިބާ ކުޅުންތެރިންގެ ބޭނުން ވެސް މަޑުމަޑުން ހިފަމުން އެބަދޭ. އަދިވެސް އެކަމު ގެމަނަފުށި ޓީމު މިއަށްވުރެ ބޮޑަށް ރަނގަޅު ކުރެވޭނެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެމީހުން ތަންކޮޅެއް ފޯރި ގަދަކޮށްލާ އަނެއް އިތުރަށް ހިތްވަރު ލައިފިއްޔާ. އާދެ، ދެވަނަ ސެޓް ފެށުމަށްޓަކާ މިހާރު ދެ ޓީމު ވެސް މިއޮތީ ކޯޓަށް އަރާފަ. ހަމަ ދެ ޓީމު ވެސް ހަމަ ކުރީގަސް ފެށިއިރު ތިބި ގޮތަށް އެއްވެސް ކަހަލަ ބަދަލެއް ނޫން. އެއް ބަދަލު އައިސް އާދެ، ހަމަ ކުރިން ވެސް ކުޅުނު ގޮތަށް މި ކުޅެމުން ދަނީ. އާދެ، މިހާރު ސަރވިސްއަށް މި ތައްޔާރުވަނީ އައްޑޫ ސްޕޯޓްސުން މި ސެޓް ފަށާނީ ރަނޭޝް. ރަނޭޝްއަކީ އައްޑޫ ސްޕޯޓްސްގެ ކެޕްޓަން. ރަނޭޝްއަކީ ގައުމީ ޓީމްގައި ވެސް ހިމެނޭ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އާދެ، ރަނޭޝްގެ ފްލޯޓް ސަރވިސެއް ވަރަށް ރަނގަޅު ރިސީވެއް ކޮށްލާ މިއޮތީ ސުނާއަށް ލީފަ. ސުނާ ޖެހި ބޯޅަ އައްޑޫ ސްޕޯޓްސް ޑިފެންސް ކޮށްފަ މިއޮތީ. އާދެ، ހިޖާ ޖެހި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އައްޑޫ ސްޕޯޓްސް ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ. އާދެ، ފައިނަލް މެޗް ބެލުމަށްޓަކާ އިންޑޯ ހޯލަށް ފުދޭވަރަކަށް ގިނަ ބެލުންތެރިން ވެސް އެބަ ތިބި އައިސް. މަންގަލަން ހިއްލާ ބޯޅަ ވަރަށް ރަނގަޅަށް ނައްޓާ ތިން ބްލޮކް އަރާފަ އޮއްވާ ވަރަށް ރަނގަޅަށް ނައްޓާފަ މި ޖެހީ. އާދެ، މިދިޔަ އަހަރު ވެސް މަންގަލަން ނާވާދޫ ޓީމަށް ކުޅެފަވޭ. އޭނާ ހަމަ މިދިޔަ އަހަރު ވެސް ވަރަށް މޮޅަށް ކުޅެފަވާކަން ފާހަގަކުރެވޭ. އޭނައަކީ ވަރަށް ޒުވާން ކުޅުންތެރިއެއް، ސްރީލަންކާގެ ކުޅުންތެރިއެއް. އޭނާގެ އެޓޭކްތަކާ އެއްޗެހި ވަރަށް ފާހަގަކުރެވޭ. އިސްކޮޅު މާ ދިގު ނޫނަސް ވަރަށް މައްޗަށް އަރާ މޮޅަށް ކުޅޭކަން ފާހަގަކުރޭ. ދެންމެ އައްޑޫ ސްޕޯޓްސްގެ ވަރަށް ރަނގަޅު އެޓޭކެއް ހިލަބެ ވަރަށް ރީތި، ވަރަށް މޮޅަށް ޓައިމިން ހޯދާފަ ޖަހާލި ބޯޅަ. ރަނޭޝްގެ ސެޓިން ވެސް ހަމަ ވަރަށް ރަނގަޅު. އާދެ، ގެމަނަފުށި އަނެއްކާވެސް ރިސީވް ކޮށްގެން އެޓޭކަކަށް ތައްޔާރުވަނީ. ހިލަބެގެ ސަރވިސް. އަޅުގަނޑުމެން ހިލަބޭ މިކިޔަނީ ޔޫސުފް މޫސާ، އަޅުގަނޑުމެން ވޮލީގެ ނަމުން ނަމަ ހިލަބެ. އާދެ، އަލީގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. އަލީއަކީ އަޅުގަނޑުމެންނަށް ވޭތުވެދިޔަ މުބާރާތްތަކުގަ ހަމަގައިމުވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ބައެއް ޓީމްތަކުން ފެނިފަ ހުރި ކުޅުންތެރިއެއް. އިސްކޮޅުން މާ ދިގު ނޫން، ވަރަށް ކުރު ކުޅުންތެރިއެކޭ އަޅުގަނޑުމެން ދަންނަވާނީ އިސްކޮޅުން. އެހެން ނަމަވެސް ވަރަށް ޖަމްޕް ހައި ކުޅުންތެރިއެއް. ސުނާނަށް ޑިފެންސް ކުރެވޭ ގޮތެއް ނުވި. ރަގްވީރުގެ އެޓޭކެއް. ރަގްވީރަކީ ވަރަށް ހަމަޖެހިގެން، ވަރަށް ބަލާލާގެން އެޓޭކް ކުރާ ކުޅުންތެރިއެއްކަން ފާހަގަކުރޭ އެހެން ނޫން؟ އެހެން ރަގްވީރު އެއީ ހަމަ އިސްކޮޅުން ކުރުކަމުގަ ވިޔަސް މި ރާއްޖޭގަ މި ކުޅޭ ސިސްޓަމަށް ބަލާއިރު ހަމަ އެންމެ މޮޅަށް ކުޅެވިދާނެ އެއް ކުޅުންތެރިޔާ. އެއީ އޭނަ އިސްކޮޅުން ތަންކޮޅެއް ކުރުވީމަ ފާސްޓުވެސް އެބަ ވޭ، ބޭނުން ގޮތަކަށް ބޯޅަ އަނބުރާލާ ގޮތްގޮތަށް ވައްޓާލާ ހަދާ ވަރަށް އޯލް ރައުންޑް ކުޅުންތެރިއެއް އޭނައަކީ. އެހެންވީމަ އޭނަގެ މޮޅު ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަގީގަތުގަ މި މުބާރާތްތަކުގަ. މިދިޔަ އަހަރުވެސް ހަމަ އޭނަ އަލަށް އައިސްވެސް ވަރަށް މޮޅަށް ކުޅެފަވޭ. އާދެ، ދެންމެ ހިޖާޒް ކުރި ސަރވިސް ނެޓަށް ގޮސްގެން މިއޮތީ ގެމަނަފުއްޓަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ 3-3. މަންގަލަން މިހާރު ސަރވިސްއަށް އައިސް މިހިރީ. މިހާރު މީ ގެމަނަފުށި ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްލަންވީ ވަގުތެއް. މިހާރު ސްކޯ އެއްވަރުވެފަ އޮތީމަ. އެއީ ސްކޯ ތަފާތުވެ ނުދީ ހިފަހައްޓާލެވިއްޖިއްޔާމު ހަމަ އައްޑޫ ސްޕޯޓްސްއަށް ވެސް އިތުރު ދަތިތަކާ ކުރިމަތިލާން ޖެހޭނެ. އާދެ، ރަނޭޝް ވަރަށް ރަނގަޅަށް ޖަމްޕް ކޮށްލާފަ ސެޓް ކޮށްލީ. ނިޒާރު ވަރަށް ރަނގަޅު ސްޕައިކެއް ބްލޮކް ޖެހި ބޭރަށް ދިޔައީ. އާދެ، ރަގްވީރު މިހާރު ސަރވިސްއަށް މިދަނީ އައްޑޫ ސްޕޯޓްސުން. އާދެ، އައްޑޫ ސްޕޯޓްސުން މިހާރު ބަދަލެއް ވެސް ގެނެސް، ޖާޒީ ނަމްބަރ 6 ވިޝާން މި އެރީ، ވިޝާން އެރީ ހިޖާޒްގެ ބަދަލުގަ. އަނެއްކާވެސް އަލީގެ އެޓޭކެއް، އަލީގެ ގިނަ އެޓޭކްތައް ހަމަ އަޅުގަނޑުމެންނަށް މެދުން އަލީގެ ގިނަ އެޓޭކްތައް ހަމަ ކާމިޔާބުކަމަށް މި ފާހަގަކުރެވެނީ. ދެންމެ ވެސް ދެ ބްލޮކް އަރާ އޮއްވާ އަލީ މެދުން މި އެޓޭކް ކުރީ. އަލީއަކީ އިސްކޮޅުން ވަރަށް ދިގު ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާނީ. މި ޓީމްގަ ހުރި، ގެމަނަފުށި ޓީމްގަ ހުރި ސްރީލަންކާ ކުޅުންތެރިޔާއަށްވުރެ ވެސް ދިގު ކުޅުންތެރިއެއް. ދެންމެ ނިހާދްގެ އެޓޭކެއް، އެއީ ވޮލީގެ ނަމުން ނަމަ އަޅުގަނޑުމެން ލޯންގޭ މި ކިޔަނީ. ނިހާދްގެ އެޓޭކެއް، ނިހާދް މަޑުމަޑުން ވައްޓާލި ކޯޓް ތެރެއަށް. ނިހާދްގެ ސަރވިސް. އަނެއްކާ ސްރީލަންކާ ކުޅުންތެރިޔާ މަންގަލަ އެޓޭކް ކުރި ބޯޅަ. ބްލޮކްގަ ޖެހިފަ، ނެޓުގަ ޖެހިފަ. އައިސް އެކަމު މަންގަލަނަށް ދެން ނުނެގުނީ އަނެއްކާވެސް. މަންގަލަ އެޓޭކް ކުރި ބޯޅަ، އައްޑޫ ސްޕޯޓްސް އިން ޑިފެންސް ކުރަން ކުރި މަސައްކަތުގެ ތެރޭގަ އަތުގަ ޖެހިފަ ނެޓް މައްޗަށް މި އައީވެސް. އާދެ، އަނެއްކާވެސް މިއޮތީ ގެމަނަފުއްޓަށް. އާދެ، ގެމަނަފުށީގެ 5 ނަންބަރު ވަރަށް ރަނގަޅަށް ޖެހި ބޯޅައެއް އައްޑޫ ސްޕޯޓްސްއަށް ޑިފެންސް ނުކުރެވިގެން މިހާރު މިއޮތީ ސްކޯ 5-6. އާދެ، މި އައްޔަގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ މި އައްޔައަކީ، މި ދިގު އައްޔައަކީ ވަރަށް މި ތަޖުރިބާ މަދު، ވޮލީގެ ވަރަށް ތަޖުރިބާ މަދު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އޭނައަށް އާއްމުކޮށް މި ވޮލީގެ މީހުން މި ކިޔާ ނަމުން ނަމަ ސޮޓު އައްޔަ. އެހެން އިސްކޮޅުން ދިގުވެފަ ވަރަށް ގިނަ ބޯޅަ ހިއްލާލާއިރު ސޮޓު ޖަހާތީ ކަންނޭނގެ އޭނައަށް އެހެން ކިޔަނީވެސް. އޭނައަކީ ވަރަށް އުއްމީދީ ކުޅުންތެރިއެއް ކޮންމެއަކަސް. އެއީ ޖަމްޕު ވަރަށް ހައި، ކުރިން ފައްލަވެސް ފާހަގަކޮށްލެވިހެން. އަދި ހަމަ ޓައިމިން ގިނަ ފަހަރަށް ދިމާކޮށްފަ ވަރަށް ގިނައިން އަވަސް ބޯޅަ ޖަހާ ކުޅުންތެރިއެއް. އޭނަ އާއްމު ނަމުން ނަމަ މިހާރު މި ކިޔަނީ ސޮޓު އައްޔަ، އެހެންނޫންތޯ؟ މި އަޅުގަނޑުމެންނަށް ކުރިން އަޑުއިވިފަ އޮންނަނީ އަލީއަކީ ބާސްކެޓް ކުޅުންތެރިއެއް ގޮތުގަ. އެހެންނަމަވެސް މިހާރު ދެ ކުޅިވަރު ހަމަ މި ފެންވަރު ކުޅެމުން ދަނީ ކަމަށް މި ފާހަގަކުރެވެނީ. އާދެ، ވިޝާންގެ އަނެއްކާވެސް ބްލޮކެއް. ވިޝާންއަކީ ވަރަށް އިސްކޮޅުން ދިގު، ބްލޮކަށް ވެސް ވަރަށް މަޝްހޫރު ކުޅުންތެރިއެއް. އަނެއްކާވެސް ނިޒާރު އޯވަހޭންޑް، ހަމަ ބިންމަތީ ހުރެފަ، ހަމަ ހުރެފަ އޯވަހޭންޑުން، ފުންމައިން ވެސް ނާރާ އޯވަހޭންޑުން މި ވައްޓާލި ބޯޅަ. ގިނަ ފަހަރަށް ހަމަ ގެމަނަފުށި މި އެޓޭކަށް މާބޮޑަށް ތައްޔާރުވެގެން ތިބޭކަން މި ފާހަގަކުރެވެނީ. އެ ބޯޅަ ނަގަން ކުރެވޭ މަސައްކަތަށްވުރެ ބޮޑަށް ޑިފެންސްގަ ނޫނީ އެޓޭކަށް ތައްޔާރުވާތީ ކަންނޭނގެ މި ދިމާވަނީ، އެހެންނޫން؟ އެހެން ދެން އަނެއްކާ މި ބޯޅަ ނިޒާރުވެސް ވަރަށް ތަޖުރިބާ ކުޅުންތެރިއެއް ކަމަށް ވާތީ އެކާ އައްޔަ ތަންކޮޅެއް ތަޖުރިބާ މަދު ކުޅުންތެރިއަކާ ދިމާލަށް ވައްޓާލި. އޭނަ އަދި ބޮޑަށް ކޯޓު ތެރޭގަ އެހެން އުޅެންވާ ގޮތްވެސް ނޭނގޭތީ ކަންނޭނގެ. އެކަމަ އޭނައަކީ ހަމަ އުއްމީދީ ކުޅުންތެރިއެއް އިނގޭތޯ. ނިޒާރުގެ ވަރަށް ރަނގަޅު ސަރވިސްއެއް. ޖާޒީ ނަމްބަރު 5. އާއްމުކޮށް ވެސް ނިޒާރަކީ ވަރަށް މޮޅު ޖަމްޕް ފްލޯޓް ސަރވިސްއެއް ކުރާ ކުޅުންތެރިއެއް، އެހެންނޫންތޯ؟ އާދެ، ސަރވިސް މި ކޮށްލީ ވެސް ފަހަތުގަ ރިސީވް ކުރަން ތިބި ތިން ކުޅުންތެރިންނަށް ބަލާއިރު އެންމެ ރިސީވަރ. އާދެ، ގެމަނަފުށީގެ ފުރަތަމަ ޓައިމް އައުޓް މި ސެޓުގެ. އާދެ، ދެވަނަ ސެޓުގެ ފުރަތަމަ ޓައިމް އައުޓް ގެމަނަފުށި ނެގީ. ޓައިމް އައުޓަށްފަހު އަނެއްކާވެސް ދެ ޓީމް ކުޅެން އަރާ ނިޒާރުގެ ސަރވިސްއެއް އަނެއްކާވެސް ރިސީވް ނުކުރެވިގެން މިދިޔައީ އައްޑޫ ސްޕޯޓްސް ކޮޅަށް. އާދެ، ރަގްވީރު ވަރަށް ބަލާލާފަ، ރަނގަޅަށް ސެޓު ނުކުރެވުނު ބޯޅައެއް އެއީ. އެހެންނަމަވެސް ރަގްވީރު ވަރަށް ބަލާލާފަ. އާދެ، މަންގަލަން ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. މިހާރު ސްކޯ ވަރަށް ބޮޑަށް ތަފާތުވެގެން މިދިޔައީ. 5 ޕޮއިންޓް ތަފާތުވެއްޖެ މިހާރު. އައްޑޫ ސްޕޯޓްސް 10، ގެމަނަފުށި 5. ތަންކޮޅެއް ޓީމް އެހާ ގުޅިގެން އަދި ނުކުޅެވޭކަން މި ފާހަގަކުރެވެނީ ގެމަނަފުށި. އެއީ އެހެންވެސް ވާނެ އިނގޭތޯ، މި ގެމަނަފުށީގެ ޓީމް އެހާ ބެލެންސެއް ނޫން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެއީ އައްޑޫ ސްޕޯޓްސްއަށް ބަލާއިރު، އެހެންނޫންތޯ؟ އެހެން އައްޑޫ ސްޕޯޓްސްގެ ހަމަ ގިނަ ކުޅުންތެރިންނަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިން. އެހެންވީމަ އޭގެ ފައިދާވެސް ވަރަށް ބޮޑަށް ނަގަމުން ދަނީ، ހާއްސަކޮށް ނިޒާރުގެ ސަރވިސްގަ ގެމަނަފުށި ޖާޒީ ނަމްބަރު 5 އޭނަޔަށް ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން މިހާރު ލިބަރޯއާ ޗޭންޖްކޮށްފަ. ދެން ފަހަތުގަ ރިސީވް ކުރަން ތިބި ދެ ކުޅުންތެރިންނަކީ ތަންކޮޅެއް ރަނގަޅު ދެ ކުޅުންތެރިން، އަލީ އަދި މަންގަލަ. ސުނާންގެ އެޓޭކެއް، ސުނާން އެޓޭކް ކުރި ބޯޅަ ދެ ބްލޮކުގަ ޖެހިފަ. އެ ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް ރެފްރީ ދައްކަވަނީ. އަދި ލައިންސްމަން ވެސް އެގޮތަށް އިޝާރާތް ކުރަވަނީ. ރެފްރީއަކީ ޝަނޫން. ޝަނޫނަކީ ހަމަ ވަރަށް ގިނަ މެޗްތަކުގަ ރެފްރީކަން ކުރައްވާ ވަރަށް ސީނިއާ. އާދެ، މީގެ އެއްދުވަސް ކުރިން އޭނަ ވަނީ މަގާމުގެ ކުރިއެރުން ވެސް ލިބިފަ، އެހެންނޫންތޯ؟ އާދެ، އެހެންވީ ވަރަށް ތަޖުރިބާކާރު ރެފްރީއެކޭ ދަންނަވާނީ. އާދެ، އަޅުގަނޑު އެކަމް ދެންނެވިދާނެ އިނގޭތޯ، ގެމަނަފުށި އެބަހުރި މިއަށްވުރެ މާ މޮޅަށް ހަމަ މި ޓީމާ އެއްކޮށް ވެސް ކުޅެފަ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ ގެމަނަފުށީގެ ކުޅުން ރަނގަޅުކޮށް، މިއަށްވުރެ ފޯރިއާއެކު ވަރަށް މޮޅަށް ކުޅުން ކުރިއަށް ގެންދާނެ ކަމަށް. އެއީ ގެމަނަފުށި މިއަށްވުރެ މާ މޮޅަށް ކުޅެފަ ހުރިކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ، އެހެންނޫންތޯ؟ އާދެ، އަނެއްކާވެސް މަންގަލާގެ އެޓޭކެއް. ނަދީމް ތި ބުނުއްވިހެން ގެމަނަފުށި ގިނަ މެޗްތަކުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ، އަދި މި ޓީމާ އެއްކޮށް ރައުންޑް މެޗުގަ ވާދަ ކުރިއިރުވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ. އެހެންނަމަވެސް ފައިނަލް މެޗްގެ ތަފާތު ކަންނޭނގެ ބޮޑަށް ފެނިގެން މިދަނީ. ފައިނަލް މެޗެއް ވީމަ އެ ތަފާތު ފެންނަނީ ކަމަށް ބޮޑަށް ފެންނާނެ އިނގޭތޯ، ވަރަށް ބޮޑަށް ފެންނާނެ. އަނެއް އައްޑޫ ސްޕޯޓްސްގަ ގިނައީ ވަރަށް ގިނަ ފަހަރަށް ހަމަ ފައިނަލްގަ ކުޅެފަ ތިބި ކުޅުންތެރިން ގިނައީ. އެހެންވީމަ ވާގޮތަކީ ގެމަނަފުއްޓަށް އެ ޑިސްއެޑްވާންޓޭޖް އިންނާނެ. އެތަންކޮޅު ކޮންމެތަސް ދައްކާނެ ވަރަށް ބޮޑަށް. އެހެންނަމަވެސް ފައިނަލް މެޗެއްގަ އަދި މިހެން ވިޔަސް މި މީހުންގެ ޕްރެޝަރ ތަންކޮޅެއް މަދުކޮށްލާފަ މޮޅަށް ކުޅެން މަސައްކަތް ކޮށްފި އަޅުގަނޑު ހީވަނީ އަދިވެސް މާ ބޮޑަށް ރަނގަޅުވާނެ ކަންނޭނގެ. މާ ބޮޑަށް މޮޅުވާން މަސައްކަތް ކުރުމަށް ވުރެ ރަނގަޅަށް މޮޅަށް ކުޅެލަން މަސައްކަތް ކޮށްލީ އަޅުގަނޑު ހީވަނީ މާ ފައިދާ ވާނެ ކަންނޭނގެ. ވަރަށް ރަނގަޅު ވާހަކަ. އާދެ. މަންގަލާގެ ބްލޮކެއް. ރަގްވީރު ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް މަންގަލާ މި ބްލޮކް ކޮށްލީ. އާދެ، ވަރަށް މޮޅު ކުޅުމެއް ދެންމެ ފެނިގެން މިދިޔައީ. މިހާރު ސްކޯ މިއޮތީ 9އިން 11އަށް ބަދަލުވެފަ. ގެމަނަފުށި 9، އައްޑޫ ސްޕޯޓްސް 11. އާދަމް ސައީދަކީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ކުޅެފަވާ ކުޅުންތެރިއެއް. ދޭތެރެއަކުން ކުޅުން މަޑުކޮށްލުމަށްފަހު އަނެއްކާވެސް ހަމަ ދޭތެރެ ދޭތެރެއިން ޓީމްތަކުން ފެންނާނެ އާދަމް ސެޓަރަކަށް ކުޅެމުންދާތަން. ސެޓަރަކަށް ވަރަށް މޮޅަށް ކުޅޭ ކުޅުންތެރިއެއް. އާދެ، ރަގްވީރުގެ އެޓޭކެއް ދެންމެގަ އެ ކުރި ބްލޮކްގެ ބަދަލު ކަންނޭނގެ ހިފާލީ. އޭނަ ހަމަ ވަރަށް ބަލާލާފަ ޖަހާފަ އަދި ބަލާވެސްލީ ޖަހާފަވެސް އިނގޭތޯ މި ޖަހާލީއޭ ބުނެދާ ކަހަލަ ގޮތަކަށް. އާދެ، އެކަހަލަ ވާދަވެރިކަން ކުޅުންތެރިންގެ މެދުގަ އޮންނާނެ. އެއްފަހަރު ބްލޮކް ކޮށްފިއްޔާ އަނެއްފަހަރު އެ ބްލޮކް ވިޔަ ނުދީ ވޭތޯވެސް މަސައްކަތް ކުރާނެ. އާދެ، ހިލަބެ އަނެއްކާވެސް ކުރި ސަރވިސެއް މި މެޗުގަ އޭނަގެ ދެވަނަ ސަރވިސް މި މިސްވީ. ޔޫސުފް މޫސާ ހިލަބެ، ހިލަބެގެ ސަރވިސަކީ ވެސް ވަރަށް ކޮލިޓީ، ވަރަށް ބޮޑަށް ހަމަ ފްލޯޓް ވެގެން ދާ ސަރވިސެއް ކުރާ ކުޅުންތެރިއެއް. އެހެން ނަމަވެސް އޭނަގެ ދެ ސަރވިސެއް މިސްވި ކަމަށް ފާހަގަކުރެވޭ. މިހާރު މިއޮތީ ނިޒާރުގެ ބެކްކޯޓް އެޓޭކެއް މަންގަލަ ބްލޮކް ކޮށްފަ. އަނެއްކާވެސް ގެމަނަފުށީގެ އެޓޭކެއް އައްޔަ. އައްޔަ ދެ ބްލޮކް އަރާ އޮއްވާ ލޯންގޭ އަދި ވިޝާމް. ވިޝާންއަކީ ވެސް ލޯންގޭއަކީ ވެސް ބްލޮކަށް ވަރަށް މަޝްހޫރު ދެ ކުޅުންތެރިން. ދެ ކުޅުންތެރިން އޮއްވާ ދެ ކުޅުންތެރިންގެ މެދުން އަލީގެ އެޓޭކެއް. ސުނާންގެ ސަރވިސް. މިހާރު ސްކޯ މިއޮތީ ވަރަށް ކާރިވެފަ، 1 ޕޮއިންޓަށް ކާރިކޮށްފަ މިއޮތީ. ރަގްވީރުގެ އެޓޭކް. ބްލޮކްގަ ޖެހިފަ ދިޔަ ބޯޅަ ސުނާން ނަގާ އަނެއްކާ. އާދެ، ވަރަށް ރަނގަޅު ވަގުތުކޮޅެއް މި ގެމަނަފުށީގެ ވަރަށް ޑިފެންސް ޓީމެއް ގޮތަށް ވަރަށް ބޮޑަށް ދެންމެ މަސައްކަތް ކޮށްލިތަން ފެނުނު. އެހެން ނޫންތޯ؟ އާދެ، ބައެއް ފަހަރަށް ގެމަނަފުށި އެބަ ވަރަށް ރަނގަޅަށް ކުޅޭކަން ވެސް ފާހަގަކުރެވޭ. އެމީހުން ހިތްވަރު ކޮށްލައިފިއްޔާ އަޅުގަނޑަށް ހަމަ ޔަގީން ކުޅުން މިއަށްވުރެ މާ ބޮޑަށް ވެސް ރަނގަޅުވާނެކަން. އެއީ މިމީހުން އެބަހުރި ޕްރޫވް ކޮށްދީފަ މިމީހުންނަކީ މޮޅަށް ކުޅެވިދާނެ ބައެއްކަން. މިމީހުންގެ ފެންވަރުގަ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެފަ އެބަހުރި. އާދެ، ކުޑަ ވަގުތުކޮޅަކަށް ކުޅުން މެދުކެނޑުމަށްފަހު އަނެއްކާވެސް ސަރވިސް މި ކުރެވެނީ ކޮންމެސް ކަހަލަ ޓެކްނިކަލް ކަމަކާ ހެދި. އާދެ، ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން މިދިޔައީ ސުނާޔަށް. އާދަނަށް ވެސް އެ ބޯޅަ ނުނެގުނީ. މިހާރު ސްކޯ އަނެއްކާވެސް މިއޮތް 14-11އަށް ތަންކޮޅެއް ބޮޑަށް ލީޑު ފުޅާވެގެން މިދިޔަ އައްޑޫ ސްޕޯޓްސްއަށް. ވިޝާން ވެސް މީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ހަމަ ރަނގަޅު މޮޅު ފެންވަރުގަ ގައުމީ މުބާރާތް އެއްޗިހި ހަމަ މޮޅަށް ކުޅެފަވާ ކުޅުންތެރިއެއް. އޭނަ މިހާރު އެކަމު ކުޅެނީ ގިނައިން އޮފީސް މުބާރާތް އެއްޗިހީގަ. އާދެ، ގެމަނަފުށިން ވަރަށް ރަނގަޅު އެޓޭކެއް ކޮށްފި އިނގޭތޯ. އެޓޭކް ޑިފެންސް ނުކުރެވުނީ އައްޑޫ ސްޕޯޓްސްއަށް. އަނެއްކާވެސް ގެމަނަފުށި މިއޮތީ 2 ޕޮއިންޓަށް ސްކޯ މިހާރު ކާރިކޮށްފަ. މިހާރު ސްކޯއަކީ 12-14. އެހެންނަމަވެސް މަންގަލަ އަނެއްކާވެސް ފަހަތަށް ފޭބުމަށްފަހު ތަންކޮޅެއް ކުރީ ޓޭޕުގަ އެޓޭކް ކުރުން ތަންކޮޅެއް ދަށްވާނެ ގެމަނަފުށީގަ. އެއާ ހިލާފަށް ގެމަނަފުށިން އެވަރު ވިސްނާލައިގެން ކުޅެފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ފޫބެދިދާނެ ކަންނޭނގެ އެކަންތައް. އަނެއްކާވެސް މިއޮތީ ނިޒާރުގެ ވަރަށް ރަނގަޅު އެޓޭކެއް ގެމަނަފުށީ ކޯޓަށް ފެނުޖެހިފަ. ސުނާން ވަރަށް ބޮޑަށް ޓީމަށް ހިތްވަރު ދޭން މަސައްކަތް ކުރާތަން ވެސް ފެނިގެން އެބަދޭ. އަދިވެސް އިތުރު ހިތްވަރެއް ލާ ރަނގަޅު ސްކޯއެއް ގެނެވޭތޯ މަސައްކަތް ކުރަނީ ކަމަށް ފެންނަނީ. މަންގަލަ ތައްޔާރު ނުވެ، އެޓޭކަށް ތައްޔާރު ނުވެ ހުއްޓާ. މިހާރު ރަގްވީރުގެ އެޓޭކެއް އަނެއްކާވެސް ބެކްކޯޓް އެޓޭކެއް. މިހާރު ދެ ޓީމްގެ ވެސް ބޭރު ކުޅުންތެރިޔާ މިހިރީ ފަހަތުގަ. އެހެންނަމަވެސް ބެކްކޯޓުން އެޓޭކް ކުރަމުން މި ގެންދަނީ. ރަގްވީރުގެ ވަރަށް ރަނގަޅު ބެކްކޯޓް އެޓޭކެއް. ރަގްވީރު ސަރވިސް. މިހާރު ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް މިއޮތީ ރަގްވީރުގެ އެޓޭކެއް. ރަގްވީރު އަނެއްކާވެސް މަޑުމަޑުން ބެކްކޯޓަށް މަޑުމަޑުން މި ޖަހާލީ. ރަގްވީރުގެ ސަރވިސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ރަގްވީރަކީ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ޖަމްޕް ސަރވިސް ވެސް ފެންނަ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މި މެޗްގަ ރަގްވީރު މުޅިން ވެސް ކުރަމުން މި ގެންދަނީ ޓެކްޓިކަލް ސަރވިސްއެއް. ނެޓު ކާރިއަށް މަޑުމަޑު މި ވައްޓާލަނީ. އެއީ ގެމަނަފުށީގެ އެޓޭކް ރަނގަޅަށް ކުރިއަށް ނުދޭން ވެގެން. އެހެންނަމަވެސް މިފަހަރު އަނެއްކާ ފްލޯޓް ސަރވިސްއެއް މިކޮށްލީ ކޯޓުގެ ފަހަތަށް ހުސްތަނަށް. އާދެ، ގެމަނަފުށި މި ސެޓުގެ ދެވަނަ ޓައިމް އައުޓް މި ނެގީ. ރަގްވީރު ދެންމެ ފައްލޯ ތި ފާހަގަކޮށްލެވޭހެން ވަރަށް ތަޖުރިބާގެ ބޭނުންކޮށްގެން އެ ސަރވިސްތައް ވެސް އެ ކުރަމުންދަނީ. ގެމަނަފުށީގެ ހަމަ ހުސް ތަންތަނަށް ބަލާއިރު އެ ޓީމަށް ވަރަށް ބޮޑަށް އުނދަގޫ އެބަ ކުރޭ އޭނަގެ ސަރވިހުން ވެސް، އެހެން ނޫންތޯ؟ ދެންމެ ސަރވިސުން ބޮޑަށް މި ފާހަގަކުރެވުނީ ހަމަ މި ފުރަތަމަ ސެޓުގެ ވެސް އަދި ދެވަނަ ސެޓްގެ މިހާތަނަށް ކުރި ސަރވިސްތައް ވެސް ނެޓު ކާރިއަށް ކޮށްކޮށްފަ ހުރިހާ ކުޅުންތެރިންތައް މަޑުމަޑުން ކުރިއަށް މި ޖެހިލީ، ސަރވިސް ރިސީވް ކުރަން ޖެހިލި ވަގުތު ރަގުވީރު ހަމަ ބަލާލާފަ އެ ކޮށްލީ ކޯޓުގެ ފަހަތު ކަނަށް. އާދެ، ވޮލީގަ ވަރަށް މޮޅެތި ކުޅުންތެރިން ބޭނުންކުރާ ހުނަރެއް އެއީ، ޓެކްޓިކަލް ސަރވިސް ކުރުން އެއީ، އަނެއް ޓީމް ހަމަ އެއްކޮށް ރޫޅާލާ ކަމެއް، އެހެން ނޫންތޯ؟ އެހެން. އޭގަ ފައިދާ މިހާރު އައްޑޫ ސްޕޯޓްސް އެ ނަގަމުން ދަނީ. ރަގްވީރު ވަރަށް ބަލާލާ ދެ ސަރވިހެއް ކުރިއަށް ކޮށްލާ މިހާރު ކުރިއަށް އެ ކުޅުންތެރި ޖައްސާ އަނެއްކާ ފަހަތަށް ދެންމެ ކޮށްލީމަ ކޯޓަށް ފެނު ޖެހުނީ. މިހާރު މިއޮތީ މަންގަލަގެ ބަދަލުގަ ލިބަރޯ އަރުވާފަ، ގެމަނަފުށި. އައްޔަ ޓައިމިން ދިމާނުވީ. ބޯޅަ ބޭރަށް ދިޔައީ. އައްޑޫ ސްޕޯޓްސްގެ ލީޑް ވަރަށް ބޮޑަށް ފުޅާވެއްޖެ މިހާރު 19-12. ގެމަނަފުށި ޓީމްގަ ބޭރު ކުޅުންތެރިޔާ، އެންމެ ކުޅުންތެރިޔާ މި ހިމެނެނީ ޓީމްގަ ވެސް. އެހެން ނަމަވެސް އައްޑޫ ސްޕޯޓްސްގަ އިންޑިއާގެ ދެ ކުޅުންތެރިޔަކު ހިމަނާފަ ވޭ. މިހާރު ގެމަނަފުށި ޓީމްގެ ދެ ޓައިމް އައުޓް ވެސް މި ސެޓަށް ނަގަން ޖެހޭ، ލިބެން ޖެހޭ ދެ ޓައިމް އައުޓް ވެސް މި ވަނީ ހުސްވެފަ. އަނެއްކާވެސް މަންގަލަ ކުޑަކޮށް ވަރުބަލި ފިލުވާލުމަށްފަހު ލިބަރޯ ބާލާ އަނެއްކާވެސް ކޯޓަށް މި ނުކުތީ. މަންގަލާގެ އެޓޭކަށް ތައްޔާރުވަނީ. މަންގަލަ ބެކްކޯޓް އެޓޭކް. ތިން ކުޅުންތެރިން ބްލޮކަށް އަރާ އޮއްވާ މަންގަލަ އެޓޭކް މި ކޮށްލީ. މަންގަލަ ކުޑަކޮށް ވަރުބަލި ފިލުވާލުމަށް މި ލިބަރޯއަށް ބަދަލުކޮށްފަ މި މަޑުކޮށްލީ. އާދެ، އައްޑޫގެ އެއްކަ ޑަބަލް ޗޭންޖް އަނެއްކާވެސް މި ކުރީ އިނގޭތޯ. އެމީހުން ހަމަ އެމީހުންގެ ސްކޯއަކަށް ނޫން ބަލަނީކީ، ކިތަންމެ ބޮޑު ލީޑެއް އޮތަސް އެމީހުންގެ ޑަބަލް ޗޭންޖް އެބަ ކުރޭ. އެއީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެމީހުންނަށް ލިބޭ. ޓޮމްއަކީ ވެސް ވަރަށް މޮޅު ކުޅުންތެރިއެއް. ކުރީ ސެޓުގައި ވެސް އެ ޑަބަލް ޗޭންޖް ކޮށްގެން ހަމަ 99% ކާމިޔާބޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އާދެ، އައްޔަގެ ސަރވިސް، އައްޔަގެ ސަރވިސް މިހާރު ގެމަނަފުށީގެ ސަރވިސްއެއް މިއޮތީ. އާދެ، އައްޑޫ ސްޕޯޓްސްގެ ބަދަލުތަކަށް ވިސްނާއިރު، ހަމައެކަނި މި ފައިނަލް މެޗް ކާމިޔާބު ކުރުމަށް އެކަންޏެއް ނޫން ކަންނޭނގެ އައްޑޫ ސްޕޯޓްސް މި ވިސްނަމުން ދަނީކީ. މި ފައިނަލް ނިމުމުން މާލޭ ލީގް އަދި ޒޯން ލީގުގެ މެޗްތައް ކުޅެ ނިމުނީ، ކުޅެ ނިމި، ގައުމީ މުބާރާތަށް ޓީމްތައް ކޮލިފައި ވެފަ މިހާރު މިވަނީ. ކޮންމެ ލީގަކުން ވެސް އެންމެ މޮޅު ތިން ޓީމް ގައުމީ މުބާރާތަށް ކޮލިފައި ވެފަ މިވަނީ، އެހެން ނޫންތޯ؟ އެހެން. އެގޮތުން މާލޭ ލީގުން ވެސް ބަނޑޮސް، އެސްއާރްސީ އަދި ޕޮލިސް މިއޮތީ ކޮލިފައި ވެފަ. އަދި ޒޯން ލީގުން އައްޑޫ ސްޕޯޓްސް، ގެމަނަފުށި އަދި ސުޕަސްޓާ ކޮލިފައި ވެފަ ވަނީ. ޓޮމްގެ އެޓޭކެއް މި ބްލޮކް ކޮށްލީ އާދަން އަދި އައްޔަ. އަލީ އަތުގަ ޖެހިފަ ކަމަށް މި ފެންނަނީ. އާދެ، އައްޔަގެ ބްލޮކެއް. އައްޔަ ވަރަށް ބޮޑެތި އެކްސްޕީރިއެންސް މި ލިބެނީ އިނގޭތޯ. އޭނަ ވަރަށް އުފާވާނެ އެކަހަލަ މޮޅު ކުޅުންތެރިއެއްގެ ބްލޮކެއް ކޮށްލެވުނީމަ. އާދެ، އިންޑިއާގެ ޓޮމްއަކީ ވަރަށް އިސްކޮޅުން ދިގު ވަރަށް މޮޅު ކުޅުންތެރިއެއް. އޭނަގެ ބްލޮކެއް އަލީ މި ކޮށްލީ. މިފަހަރު ނެޓުގަ ޖެހި ވެއްޓުނު ސަރވިސް ސެޓަރު މި ނެގީ. ނިޒާރު ސެޓް ކޮށްލީ. އަނެއްކާ އަލީ އަތުގަ ޖެހިފަ މިފަހަރު ބްލޮކް ކުރެވޭ ގޮތެއް ނުވެ ކޯޓު ތެރެއަށް ގެމަނަފުށީގެ. މިހާރު އައްޑޫ ސްޕޯޓްސްއަށް 22، ގެމަނަފުށި 15. ގެމަނަފުށީގެ ބަދަލެއް މި ގެންނަނީ. އާދެ، މި ސެޓު ފެށުނުއިރުގަ ގެނައި ފުރަތަމަ ޗޭންޖް. އަނެއްކާވެސް ހަމަ ބުރުނޑި ކޯޓަށް މި އެރުވީ އަނެއްކާ އަނބުރާ ކުޅެން. ހަސަން މުފީދު ބުރުނޑި، ބުރުނޑިއަކީ ވެސް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ނިޒާރުގެ ވަރަށް ރަނގަޅު ފްލޯޓް ސަރވިސްއެއް. އަލީ މެދުން އެޓޭކެއް މިއޮތީ. އަލީގެ ހަމަ ހުރިހާ އެޓޭކެއް ކަހަލަ ގޮތަކަށް ކާމިޔާބު ވަރަށް ކާމިޔާބު އިނގޭތޯ، ވަރަށް ކާމިޔާބު ދެންނެވޭނީ. އަލީގެ އެޓޭކަށް ފަހު އަލީގެ ސަރވިސް. މިހާރު 16-22. އައްޑޫގެ އެޓޭކް ސުނާން މި ބްލޮކް ކޮށްލީ. އިންޑިއާ ކުޅުންތެރިޔާ ޓޮމް ޖޯސެފް. އެ ބްލޮކަށް ފަހު އަނެއްކާވެސް ޓޮމްއަށް ލިބުނު ބޯޅަ މި ކާމިޔާބު ކުރީ. މިހާރު 23-16. އާދެ، ޓޮމް ސަރވިސަށް މި ދިޔައީ އައްޑޫ ސްޕޯޓްސްގެ. މިފަހަރު އަޅުގަނޑަށް ހިޔެއްނުވޭ އަދި ޑަބަލް ޗޭންޖް ކުރާހެންނެއް. ޓޮމްއަކީ ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް ވަރަށް ބާރަށް. އާދެ، އޭނަ ކުރި ސަރވިސް ބާރަށް ކުރެވުނީމަ ނެޓުގަ ޖެހިފަ ހަމަ ކޯޓަށް ފެނު ޖެހުނީ. މިހާރު ސްކޯއަކީ 26، އެންމެ ޕޮއިންޓަކަށް މިހާރު މިއޮތީ އައްޑޫ ސްޕޯޓްސް ޒޯން ޗެމްޕިއަންސް ލީގް ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް ހޯދުމަށް. ގެމަނަފުށި އަދި ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ މި ސެޓް އިތުރަށް ހޯދަން. އާދެ، ޓޮމްގެ ސަރވިސް ނެޓަށް މިފަހަރު މި ދިޔައީ. މިހާރު ސްކޯ މިއޮތީ 17-26އަށް ބަދަލުވެފަ. އާދެ، އައްޑޫ ސްޕޯޓްސްގެ އަނެއްކާވެސް ޑަބަލް ޗޭންޖް މި އާދެ، ކުރަނީ. އަޅުގަނޑު ދަންނަވާނީ ސްކޯ މިހާ ހިސާބުގަ އޮތްއިރުވެސް އެއްވެސް ހަމަ ކުޅުންތެރިން ބަދަލުކުރުމުގެ އެއްވެސް ދުލެއް ނެތޭ. ހަމައެކަނި އައްޑޫ ސްޕޯޓްސް ވިސްނަމުން މިދަނީކީއޭ މި ފައިނަލް މެޗް ކާމިޔާބު ކުރުމަށް އެކަންޏެއް ނޫނޭ. ކުރިއަށް އޮތް ގައުމީ މުބާރާތުގަ ވެސް ހަމަ ގެންނަން ޖެހިދާނެ ބަދަލުތަކެއް ކަމަށް ވިސްނާން ކަމަށް ބޮޑަށް ފެންނަނީ. އާދެ، އަޅުގަނޑުމެންނަށް އެހެން ލަފާ ކުރެވެނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭ ނޫނީ ފެންނަ އެއްޗެއް އަޅުގަނޑުމެން މިތާ ތިބެގެން ކޮމެންޓް މި ކުރަނީ. އެހެންވީމަ އެއްގޮތަށް ވެސް ކޯޗަކަށް ފާޑު ކިޔަނީ ނޫނީ ހަމަ ޓީމްތަކުގެ ކަންތައްތައް ހުންނާނެ ގޮތުގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ދެމީހުންނަށް ފެންނަ އެއްޗެއް ބޮޑަށް މިތަނުން ކޮމެންޓް ކުރަން މިދަނީ. 25-17އިން ދެވަނަ ސެޓް މި ކާމިޔާބު ކުރީ އައްޑޫ އަނެއްކާވެސް. އާދެ، ދެވަނަ ސެޓުވެސް އައްޑޫ ސްޕޯޓްސް ވަރަށް ފުރިހަމަކޮށް ހޯދުމަށްފަހު މިހާރު ދެ ސެޓް ދޭތެރޭ ލިބޭ ވަގުތުކޮޅު މި ހޭދަކުރަމުން ދަނީ. ދެ ޓީމް ވެސް ތިންވަނަ ސެޓު ފެށުމަށްޓަކާ މި ތައްޔާރުވަމުން ދަނީ. އަދި މި މުބާރާތުގެ މި ފައިނަލް މެޗަށްފަހު ދެ ދުވަހުގެ ބްރޭކަކަށްފަހު އަނެއްކާވެސް ގައުމީ މުބާރާތުގެ ކުޅުން ފެށޭނެ. ގައުމީ މުބާރާތުގެ ކުޅުން ފެށޭނީ 8 ޑިސެމްބަރުއާ އާދިއްތަ ދުވަހުގެ ރޭ ހަމަ ޒުވާނުން މަރުކަޒުގެ އިންޑޯ ހޯލްގަ. މި މުބާރާތުގަ، ގައުމީ މުބާރާތުގަ ބައްދަލުކުރާނީ ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލި ގޮތަށް މި ދެ ލީގުން ވެސް އެންމެ މޮޅު ތިން ޓީމު ދެ ގުރޫޕަކަށް ބަހާލައިގެން، އެ ދެ ގުރޫޕުން އެންމެ މޮޅުވާ ދެ ޓީމް ސެމީ ފައިނަލަށް ހޮވި، ސެމީ ފައިނަލް 1، 2، 3 ކުޅެގެން އެތަނުން އެންމެ މޮޅުވާ ސެމީ ފައިނަލް، ފުރަތަމަ ސެމީ ފައިނަލު މޮޅުވާ ޓީމެއް ޑައިރެކްޓްލީ ފައިނަލަށް ދާނެ. ދެން އެތަނުން ބަލިވާ ޓީމަކާ ދެވަނަ ސެމީ ފައިނަލްގަ ކުޅެގެން މޮޅުވާ ބަޔަކާ ކުޅެގެން މޮޅުވާ ބައެއް ފައިނަލަށް ދާނީ. ގައުމީ މުބާރާތުގެ ފައިނަލް މެޗް ކުޅުމަށް މިހާރު ހަމަޖެހިފަ ވަނީ ޑިސެމްބަރު 17 ވަނަ ދުވަހުގެ ހަވީރު ނޫނީ ރޭގަނޑު. އަދި ވަކި ވަގުތެއް މުޅިން ކަނޑައެއް ނޭޅެ. އެއީ މެޗްތައް ލައިވް ކުރާ ކަމަށް ވަންޏާ ގިނަ ފަހަރަށް މިހާރު ހަވީރު މި ކުޅެމުން ދަނީ. އެހެންވީމަ، 17 ވަނަ ދުވަހު ފައިނަލް ކުޅުމަށް މިހާރު ހަމަޖެހިފަ މިވަނީ. މި ކުރިއަށް ފެށެން އޮތް ގައުމީ މުބާރާތަކީ އަޅުގަނޑު ފާހަގަކުރެވޭ ގޮތުގަ ވަރަށް ފޯރި ގަދަ ފައިނަލް މެޗަކަށް، މުބާރާތަކަށް ވެގެން ދާނެ. އެއީ ކޮންމެ ޓީމެއްގަ ވެސް ރާއްޖޭން ބޭރުގެ މޮޅެތި ކުޅުންތެރިންތަކެއް ހިމެނިފަ ވާތީ. މި މުބާރާތުގަ ކުޅޭ ހުރިހާ ޓީމެއްގެ ވެސް ވަރަށް މޮޅެތި، ރާއްޖޭގެ ނިސްބަތުން ވެސް ވަރަށް މޮޅެތި ކުޅުންތެރިން އަދި ރާއްޖޭން ބޭރުގެ ވެސް ވަރަށް މޮޅެތި ކުޅުންތެރިންތަކެއް ތިބިކަން ފާހަގަކުރެވޭ. އެހެން ނޫންތޯ؟ އެހެން. އާދެ، ކޮންމެ ސެޓެއް ވެސް ނިމި 3 މިނެޓަށް ފަހު ދެ ޓީމް އަނެއްކާވެސް ތައްޔާރުވެލައިގެން މި ނުކުތީ. އާދެ، ފުރަތަމަ ސެޓް 25-16އިން، ދެވަނަ ސެޓް 25-17އިން. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ މި އައްޑޫ ސްޕޯޓްސް ވަރަށް ހަމަޖެހިލަން އެއްވެސް ކަހަލަ ހާސްކަމެއް ނެތި، ހެޔޮ ސަރވިހެއް އަދި ސްޕައިކެއް މިސްވިޔަސް އެއްވެސް ކަހަލަ ޕްރެޝަރެއް ނެތި މި ކުޅެނީ. އަނެއް ޓީމު މާ ރަނގަޅަށް ނުކުޅެވޭތީ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ. އެމީހުންނަށް ނޫނީ ވަރަށް ބޮޑަށް ކޮންފިޑެންސް ވެސް އޮތީ ކަންނޭނގެ މި ހަމަ ވަރަށް ފަސޭހައިން ކުޅެލެދާނެ ކަމަށް. ކިހިނެއްތޯ؟ އާދެ، އައްޑޫ ސްޕޯޓްސްއަކީ އަޅުގަނޑުމެން ހަމަ ހަނދާންކޮށްލަން ޖެހޭ އިނގޭތޯ ނިމިގެން ދިޔަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ވެސް ޗެމްޕިއަން ޓީމް، މިދިޔަ އަހަރުގެ ޗެމްޕިއަންސް އެއީ އައްޑޫއަކީ. އަދި އޭގެ އިތުރުން މިފަހަރުގެ ޓީމްގަ ހިމެނިފަ ތިބި ގިނަ ކުޅުންތެރިންނަކީ ވެސް ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ހުނަރުވެރި މޮޅު ކުޅުންތެރިން. އަދި މިދިޔަ އަހަރު އެ ޓީމަށް ތަށި ހޯދާދިނުމުގަ އެންމެ އިސް ރޯލެއް އަދާކުރި ރަގްވީރް ސިން، އިންޑިއާގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިއެއް ރަގްވީރް ސިން ވެސް ހަމަ މިފަހަރު އައްޑޫ ސްޕޯޓްސްގަ ހިމެނޭކަން އެއީ އެ ޓީމަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްކަމަށް އަޅުގަނޑުމެން ދެކެނީ. މަންގަލަގެ އެޓޭކެއް، މަންގަލަ އެޓޭކް ކުރި ބޯޅަ ކޯޓްގެ އަރިމަތިން ބޭރަށް މި ދިޔައީ ވަރަށް މައްޗަށް ފުންމައިން އަރާ ވަރަށް މަތިން ޖެހި ބޯޅައެއް. ފަތުލަ، އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ގެމަނަފުށީގަ މަންގަލަ އެކަނި މި ބޮޑަށް އެޓޭކް ކުރަނީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އައްޑޫ ސްޕޯޓްސްއަށް ވަރަށް ބޮޑު ފަސޭހަ އެބަވޭ މި މަންގަލަ ޖަހާ ބޯޅަތައް ޑިފެންސް ކުރުމުގަ. އެއީ އެބަ އިނގޭ ހަމަ އޭނިއަކަށް ހިއްލާނީ. އެކަމަ އެއާ ހިލާފަށް އައްޑޫ ސްޕޯޓްސްގެ އެކި ތަންތަނުން އެކި ޒޯންތަކުން އެބަ އެޓޭކް ކުރޭ ހަމަ އެއްފެންވަރަކަށް. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ދައްޗަކަށް ވެފަ މި އޮންނަނީ ގެމަނަފުއްޓަށް އެ ބޯޅަތައް ރަނގަޅަށް ނިންމާލަން. ހަމަ ވަރަށް ރަނގަޅު ތެދެއްކަން އެ އޮތީ ހަމަ ފާހަގަ ކުރެވޭ އިނގޭތޯ. ސުނާންގެ އެޓޭކެއް، އެޓޭކް ބްލޮކްގަ ޖެހިފަ ބޭރަށް މި ދިޔައީ. ގިނަ ކުޅުންތެރިން އެކި ދިމަދިމާލުން އެޓޭކް ކުރާ ކަމަށް ވަންޏާ ކޮންމެ ޓީމަކަށް ވެސް ބްލޮކް ޑިފެންސްގަ ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިލާން ޖެހިދާނެ. މީގެ ކުރިން ކުޅުނު މެޗްތަކުގަ އެބަހުރި އިނގޭތޯ ގެމަނަފުށީ ހަމަ އައްޔަ ސުނާމެން މީސްމީހުން ވަރަށް ރަނގަޅަށް ކުޅެފަ. އެހެންވީމަ އަޅުގަނޑު އެ ގޭމަށް ބަދަލުކޮށްލައިފިޔާ މިހާރުވެސް އައްޑޫ ސްޕޯޓްސްއަށް ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކަކާ ކުރިމަތިލާން ޖެހޭނެ ކަންނޭނގެ. އަޅުގަނޑުމެން ސުނާންގެ ކުޅުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރަން ޖެހޭ. މި ފައިނަލާ ހަމަޔަށް އައި މި ރައުންޑުގަ ކުޅުނު ހުރިހާ މެޗެއްގައި ސުނާން ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔަކަން ފާހަގަ ކުރެވޭ. އެހެންނަމަވެސް މި މެޗުގަ ސުނާންގެ ކުޅުން މާބޮޑަށް ފެނިގެން ނުދާކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އެހެން ނޫން؟ އެހެން. އަޅުގަނޑު މި ގޭމް ކުޅެވެމުން ދާ ގޮތުން ކަންނޭނގެ ބޮޑަށް ނުފެންނަނީ. އާދެ، ރަގްވީރު ފުރަތަމަ ޖެހި ބޯޅަ ބްލޮކް ކުރީ ދެވަނަ ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް ރެފްރީ މި ދައްކަވަނީ. އާދެ، ރަގްވީރުގެ އެޓޭކްތައް ހަމަ މުޅިން ވެސް ރަނޭޝަށް މި ސެޓް ކުރަން ޖެހެނީ. އަންޑަ ހޭންޑުން ނެޓާ ވަރަށް ދުރުން މި ސެޓް ކުރަން ޖެހެނީ. ގެމަނަފުށިން ސަރވިސް ކުރަމުންދަނީ އާދަމް ސައީދު. އާދަމްގެ ސަރވިސް ވަރަށް ކޮލިޓީ ކަމަށް ލަފާ ކުރެވެނީ. އާދެ، ރަގްވީރު ވަރަށް ރީތިކޮށް ނައްޓާލާފަ ޒޯން 4އަށް މި ޖަހާލީ. އޭނައަކީ ކޯޓުގެ ކޮންމެ ހިސާބަކަށް ވެސް ވަރަށް ރީތިކޮށް ނައްޓާފަ ޖަހާ މޮޅު ކުޅުންތެރިއެއް. ދެ ބޯޅަ މިސްވީމަ އޭނަ އަނެއްކާވެސް ދިން ބޯޅަ މިއޮތީ ނައްޓާލާފަ. ޒޯން 4އަށް ވަރަށް ރީތިކޮށް ޖަހާލާފަ. މިހާރު އައްޑޫ ސްޕޯޓްސްގެ ސަރވިސެއް. އާ ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް ސުނާންގެ އެޓޭކެއް މި ފެނުނީ. މިހާރު ގެމަނަފުށި ޓީމުން ވެސް ސުނާން ތަންކޮޅެއް ގިނައިން އެޓޭކްކޮށް، ސުނާން އެޓޭކިންގ ހާއްސަކޮށް ބައިވެރިވެގެން ދާތަން ފެންނަމުންދަނީ. ހަމަ އެއާއެކީގަ ސުނާން އެ ކާމިޔާބު ވެސް ކުރަމުން މިދަނީ. އާސީގެ ރިސީވެއް އޯވަހޭންޑް، ނިޒާރުގެ ވަރަށް ބާރު އެޓޭކެއް. ނިޒާރުގެ ވަރަށް ރަނގަޅު ވަރަށް ބާރު އެޓޭކެއް ދެ ބްލޮކަރުގެ ދޭތެރެއިން ކޯޓުގެ ތެރެއަށް މި ޖަހާލީ. އާދެ، ނިޒާރަކީ ރާއްޖޭގެ ވަރަށް ތަޖުރިބާކާރު ވޮލީ ކުޅުންތެރިއެއް. އޭނަ ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާކަން ވަރަށް ގިނަ ފަހަރަށް ހޯދާފަވޭ. މި ދޭތެރެއިން އިންޖަރީއަކަށް އޮޕަރޭޝަނެއް ކުރުމަށްފަހު ރިކަވަރ ވެގެން އައިސް މިހާރު އަނެއްކާވެސް ހަމަ ކުރީގެ ކުޅުމަށް އެނބުރި އައުމަށް މަސައްކަތް ކުރަނީ. ދެންމެވެސް އަނެއްކާ މަންގަލަ ޖެހި ބޯޅައެއް ތިން ބްލޮކް އަރާފަ އޮއްވާ ޓަޗް އައުޓަކަށް ޖަހާ މިއޮތީ ގެމަނަފުއްޓަށް އިތުރު ޕޮއިންޓެއް ހޯދާ. މަންގަލަ އެތަނުން އެޓޭކް ކުރަން ކުޑަކޮށް އުނދަގޫވެސްވޭ. ރަގްވީރްގެ ސަރވިސް މި ކުރާ ތަނަކުން ރަގްވީރް ނެޓް ކާރިއަށް މަޑުމަޑުން މި ވައްޓާލަނީ ސަރވިސް. މިހާރު ނިޒާރުގެ މޫވިން އެޓޭކެއް. ނިޒާރު. ނިޒާރަކީ ވަރަށް އާއްމުކޮށް އެ ބޯޅަ ޖަހާ ކުޅުންތެރިއެއް. އެހެންނޫންތޯ؟ މޫވް ކޮށްގެން އައިސް ޑަމީ ބޯޅައެއް ވަރަށް ގިނައިން ޖަހާނެ އެ ބޯޅަ. ނިޒާރަކީ ވަކި އެޓޭކަކަށް ހާއްސަ ކުޅުންތެރިއެއް ނޫން. ހަމަ ހުރިހާ ތަނަކުން، ހުރިހާ ދިމާލަކުން ވެސް ނިޒާރު ދުވެގެން ވެސް ޖަހާ ކުޅުންތެރިއެއް. ނިޒާރުގެ އެޓޭކަކީ ހަމަ އިދިކޮޅު ޓީމަށް، ކޮންމެ ޓީމަކަށް ވެސް ހަމަ ވަރަށް ނުރައްކާތެރި އެޓޭކެއް. ވަރަށް އެގްރެސިވް ކުޅުމެއް ކުޅޭ ކުޅުންތެރި. އެހެންނޫންތޯ؟ އެއީ ޓީމަށް ވަރަށް ބޮޑު ފައިދާއެއް ކުރާ އަދި އިންޑިވިޖުއަލްކޮށް ވެސް އެ އެގްރެސިވްކޮށް ކުޅޭ ކަމަށް ވަންޏާ އެމީހަކަށް ވަރަށް ބޮޑު ކާމިޔާބުތަކެއް ލިބޭނެ. ނިހާންގެ ސަރވިސް ރިސީވް ކޮށްފަ އަނެއްކާވެސް އަލީގެ އެޓޭކެއް. އަލީ ރަނގަޅަށް އެޓޭކް ކުރެވޭ ގޮތެއް ނުވި. މިހާރު އައްޑޫއިން ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުން ދަނީ. ޑިފެންސް ކުރަމުން ދިޔަ ބޯޅައެއް ނިޒާރަށް ލިބުނު އެޓޭކެއް. ނިޒާރު މަޑުމަޑުން ވައްޓާލަން މަސައްކަތް ކުރީ، ނެޓަށް މި ޖެހުނީ. އެއީ މީގެ ކުރިން ނިޒާރު މަޑުމަޑުން އެހެން ޖަހާލި ބޯޅަތައް ކޯޓުގެ ތެރެއަށް، ގެމަނަފުށި ކޯޓު ތެރެއަށް ވެއްޓެމުން ދިޔައީ. ޑިފެންސް ކުރެވޭ ގޮތް ނުވެގެން. އައްޑޫގެ އެޓޭކް އަނެއްކާވެސް ނިޒާރު. ނިޒާރު މަޑުމަޑުން ވައްޓާލި ބޯޅަ. އަލީ މި ޑިފެންސް ކޮށްލީ ފައިން. އަލީއަކީ ފުޓްބޯޅައަށް ވެސް ވަރަށް މޮޅު ކުޅުންތެރިއެއް. އޭގެ ފައިދާ ކަންނޭނގެ އަލީ މި ނެގީ. ތަންކޮޅެއް ދުރުގަ އޮވެފަ އައިސް ނިޒާރު ވައްޓާލި ބޯޅަ ފައިން މި ޑިފެންސް ކޮށްލީ. މިހާރު ސްކޯ 7-6. ނިޒާރުގެ ސަރވިސް. އާދެ، ކުޅުން ދޭތެރެ ދޭތެރެ މިހިން މަދުމަދުން މެދުކެނޑުމުން ދިޔަ ނަމަވެސް، ކުޅުންތެރިން ޑައިވްކޮށް ހެދީމަ ކޯޓު ތެރެއަށް އެޅޭ ދަލުގެ ސަބަބުން ކޯޓު ފޮހެން އެބަ ޖެހޭ. އެހެން ނަމަވެސް، މިފަހަރު މި ބަދަލުކޮށްލި ޓެރަފްލެކްސް ނޫނީ މި ފްލޯގެ ސަބަބުން މިގޮތަށް ފޮހެން ޖެހޭ ފަހަރުތައް ވަރަށް މަދުކަން ފާހަގަކޮށްލަން ޖެހޭ. ތަންކޮޅެއް ފޯރި ގަދަކޮށް މިހާރު މި ދަނީ. ތަންކޮޅެއް އެއްވަރު އެއްވަރުކޮށް ސްކޯ މިއޮތީ. މިހާރު ސްކޯއަކީ 7-7. އަޅުގަނޑަށް ހީވަނީ އައްޑޫ ސްޕޯޓްސް ވެސް ތަންކޮޅެއް ބޮޑަށް ހަމަޖެހިލައިގެން ކުޅެން ހަދައިގެން މީގަ ޑިސްއެޑްވާންޓޭޖެއް ދިމާވީ ކަންނޭނގެ. އެއާ ހިލާފަށް ގެމަނަފުށި ތަންކޮޅެއް ބޮޑަށް އެއްކަހެން އެކި ކުޅުންތެރިންނަށް ދީގެން ކުޅުމުގެ ނަތީޖާ ކަމަށް ބޮޑަށް ލަފާ މި ކުރެވެނީ. އާދެ، މިހާރު ގެމަނަފުށީގެ ކުޅުން ވަރަށް ބޮޑަށް ބަދަލުކޮށްލިކަން ފާހަގަކުރެވޭ. ގިނަ ފަހަރަށް ބްލޮކަށް ވެސް ތިން ކުޅުންތެރިން އަރާކަން ފާހަގަކުރެވޭ. އެހެންނަމަވެސް، އޭގެ އެޑްވާންޓޭޖް އައްޑޫން ނަގާ އައްޑޫ. އާދެ، އައްޑޫއަށް ހުރިހާ ގޮތަކުން ވެސް އެޑްވާންޓޭޖް އެބަ، އެހެން ނޫންތޯ؟ ކޮންމެ ވަގުތެއްގަ ވެސް ޓީމް ގޭމް ބަދަލުކޮށްލެވޭނެ. ސުނާންގެ އެޓޭކެއް ވަރަށް ރަނގަޅަށް އާސީ ޑިފެންސް. އާސީއަކީ ގައުމީ މުބާރާތުގެ ވެސް ބެސްޓް ލިބަރޯކަން ހޯދާފަ. އަދި ގިނަ މުބާރާތްތަކެއްގަ ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރަމުން އަންނަ ކުޅުންތެރިއެއް. އާސީގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް ދެންމެ ފެނިގެން އެދިޔައީ. އަދި ސުނާން ވެސް ގެމަނަފުށި ޓީމުން ގިނަ އެޓޭކްތަކެއް މިހާރު ކުރާކަން ފާހަގަކުރެވޭ. ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް ކުރާކަން ފާހަގަކުރެވޭ. ގެމަނަފުށީގެ އެޓޭކިން ހަމަގައިމުވެސް ކުޑަކުޑަ ބަދަލެއް މިހާރު ގެނެސްގެން މި ކުރިއަށް ގެންދަނީ. އާދެ، ސްކޯ 8-8 މިހާރު އަނެއްކާވެސް އެއްވަރު މިއޮތީ. މި ސެޓުގަ ފުރަތަމަ ސެޓާ އެއްގޮތަށް ސްކޯ ތަންކޮޅެއް އެއްވަރުކޮށް މި ދަނީ. އެހެންނޫންތޯ؟ ފުރަތަމަ ސެޓު ވެސް ފެށިގެން ދިޔައިރުގަ ދެ ޓީމް ވަރަށް އެއްވަރު ގޮތަކަށް ސްކޯ ހޯދަމުން ދިޔައީ. ދެވަނަ ސެޓް އެހެންނަމަވެސް ހަމަ ވަރަށް ތަފާތު ބޮޑު ސްކޯއަކުން އައްޑޫ ސްޕޯޓްސް ސެޓު ގެންދިޔައީ. މި ސެޓުގަ އަނެއްކާވެސް މިއޮތީ 8-8 އެއްވަރުވެފަ. ވައްޓާލި ބޯޅަ އަނެއްކާވެސް މިއޮތީ ގެމަނަފުށި ޑިފެންސް ކުރި. އާދެ، ސުނާ ނެޓުގަ ޖެހުނު ކަމަށް ރެފްރީ މި ދައްކަވަނީ. ސުނާ ނެޓުގަ ޖެހުނީ. ވަރަށް އުނދަގޫ ބޯޅައެއް ސުނާ ޖައްސަން ވެސް މި ޖެހުނީ. ވަރަށް ރަނގަޅަށް އެންމެ ހުރިހާ ޓީމް ކުޅުންތެރިން މަސައްކަތްކޮށްގެން ނަގަން އުޅުނު ބޯޅައެއް. މާބޮޑަށް ނެޓް މައްޗަށް ދިޔަ ހަމަ އެ ބޯޅަ ތަންކޮޅެއް ސުނާންގެ ފުރަގަހުން ކަހަލަ ގޮތަކަށް ނެޓް މައްޗަށް މި އައީ ވެސް. އެހެންވީމަ ކުޑަކޮށް އެހެންނަމަވެސް ކުޅުން ވަރަށް ބޮޑަށް ތަފާތު ވެއްޖެ ދެއްތޯ މިހާރު. ގެމަނަފުށި ވެސް ތަންކޮޅެއް ބޮޑަށް މަސައްކަތް ކުރާކަން އެބަ ފާހަގަކުރެވޭ. އާދެ، ގެމަނަފުށިން މަންގަލަ ކުރި އެޓޭކް ބްލޮކްގަ ޖެހިފަ ދިޔަ ބޯޅަ ލިބަރޯ މި ޑިފެންސް ކުރީ. ރަނޭޝް އަނެއްކާ ޑައިވް ކޮށްފަ. ވަރަށް ރަނގަޅު ރެލީއެއް، ވަރަށް ގިނައިރު ވެސް ވެއްޖެ އިނގޭތޯ. އާދެ، ރަގުވީރު ވަރަށް މޮޅަށް ކޮށްލި ބްލޮކެއް އިނގޭތޯ. ވަރަށް ބާރަށް މަންގަލަ ވެސް ޖެހި ބޯޅަ މި ބްލޮކް ކޮށްލީ. އާދެ، މިހާރު އައްޑޫ ސްޕޯޓްސް 2 ޕޮއިންޓްގެ ލީޑެއް މިހާރު ހޯދީ. ހީލަބޭގެ ސަރވިސް، ހީލަބޭއަކީ ޖަމްޕް ފްލޯޓެއް ވަރަށް މޮޅަށް ކުރާ ކުޅުންތެރިއެއް. އާދެ، އައްޑޫ ސްޕޯޓްސްގެ ސަރވިސެއް. މަންގަލަ މޫވް ކޮށްގެން ޖަހަން އުޅުނު ބޯޅައެއް ވެސް ބޭރަށް މިދިޔައީ. އަނެއްކާވެސް މިއޮތީ ގެމަނަފުށި ތަންކޮޅެއް މި ކުޅުން ތަންކޮޅެއް ދަށްވެގެން ދިޔަ ވަގުތުކޮޅެއް. މި ތިންވަނަ ސެޓް ފެށުމަށްފަހު ވަރަށް ރަނގަޅަށް ކުޅެމުން އައިކަން ފާހަގަކުރެވޭ. އަނެއްކާވެސް މަންގަލަ ކުރީގަ ހުރި ވަގުތެއްގަ މިއޮތީ އެޓޭކް ނުކުރެވިގެން ސްކޯ ނުކުރެވިފަ. ނިޒާރުގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް. ބެކްކޯޓުން ޑައިވް ކޮށްފަ އެއްއަތުން ސުނާނަށް ލިބުނު އެޓޭކް މިއޮތީ ބްލޮކުގަ ވެސް ޖެއްސޭ ގޮތެއް ނުވި. ނެޓަށް ތަންކޮޅެއް ސެޓިން ތިރިވީ ކަމަށް ވެސް ވެދާނެ، ނޫނީ ސުނާން ލަސްވީ ކަމަށް ވެސް ވެދާނެ. ކޮންމެއަކަސް އެޓޭކް ރަނގަޅު ކުރެވޭ ގޮތެއް ނުވި. ގެމަނަފުށީގެ ފުރަތަމަ މި ސެޓުގެ ޓައިމް އައުޓް. އާދެ، ތިންވަނަ ސެޓުގެ ފުރަތަމަ ޓައިމް އައުޓް އަށްފަހު މިހާރު ކުޅުން މި ފެށުނީ. އަނެއްކާވެސް ހީލަބޭގެ ސަރވިސް. އައްޑޫ ސްޕޯޓްސްގެ މަންގަލަށް މިއޮތީ އަނެއްކާވެސް ޖަހަން ލިބިފަ. މަންގަލަށް ޖެހި ބޯޅަ ޑިފެންސް ކުރި އެކަމަކު ވެސް އޭތި ރިކަވަރ ކުރެވޭ ގޮތެއް ނުވި. މަންގަލަށް ދެންމެގަ ތިން ބޯޅައެއް މިސް ވުމަށްފަހު އަނެއްކާވެސް މިއޮތީ ކާމިޔާބު ކޮށްފަ. އާދެ، އައްޑޫ ސްޕޯޓްސްގެ ބެންޗުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް ތަޖުރިބާކާރު އޮފިޝަލުންކޮޅެއް. ސަލީމް، އިބްރާހިމް ރަޝީދް ސަތޯ އަދި ލަތީފް. އާދެ، މިހާރު އަނެއްކާވެސް އައްޑޫގެ އެޓޭކެއް. އައްޑޫ ރަގްވީރް ސިން އެޓޭކް ކުރި ބޯޅަ ބްލޮކުގަ ޖެއްސޭ ގޮތެއް ނުވި. ނެޓުގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. މިހާރު އަނެއްކާވެސް ސްކޯ މިއޮތީ ގެމަނަފުށި 10، އައްޑޫ 12. އާދަންގެ ސަރވިސް. އާސީ އޯވަހޭންޑް ރިސީވެއް. ނިޒާރުގެ ބެކްކޯޓް އެޓޭކެއް. ނިޒާރު ބެކްކޯޓް އެޓޭކް ކުރިއިރު ގެމަނަފުށިން ބްލޮކަށް އެރި ކުޅުންތެރިޔާ ނެޓުގަ ޖެހިގެން އައްޑޫއަށް ޕޮއިންޓެއް. ނިޒާރަކީ ވަރަށް ގިނަ ގޮތްގޮތުން އެޓޭކުގަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. ދެންމެވެސް ވަރަށް ރަނގަޅު އެޓޭކެއް ބެކްކޯޓުން މި ކޮށްލީ. ވިޝާންގެ ސަރވިސް. މަންގަލަ މިހާރު އެޓޭކް ކުރާ ބޯޅަތައް ބްލޮކް ވަމުންދަނީ. އަނެއްކާވެސް އަލީގެ އެޓޭކެއް، ނިޒާރު ބްލޮކް. ރަގްވީރުގެ އެޓޭކެއް، ރަގްވީރު އެއް ބްލޮކް ރަގްވީރަށް އެރީވެސް ނެޓާ ތަންކޮޅެއް ދުރުވީމަ ކަންނޭނގެ ރަގްވީރު ވަރަށް މަތިން އެ ބޯޅަޔާ ކުޅެލީ މަޑުމަޑުން ކުޑަކޮށް ސައިޑް ސްޕިންއެއް ކޮށްލާ އަނބުރާލާ ކަހަލަ ގޮތަކަށް. ގެމަނަފުށިން ސެޓަށް އާދަން ޑިފެންސް ކުރެވޭތޯ މަސައްކަތް ކުރި. އާދެ، ވިޝާންގެ ސަރވިސް ހަމަ އެއްތަނަކަށް ކަހަލަ ގޮތަކަށް މިދަނީ. ލިބަރޯއާ މުފީދު، މުފީދަކީ ބްރުންޑި. މި ދެ ކުޅުންތެރިން ރިސީވް ކުރެވޭތޯ މި މަސައްކަތް ކުރަނީ ކޯޓުގެ މެދެއްހާ ހިސާބުން. މިހާރު އަނެއްކާވެސް ސްކޯ ތަފާތުވެގެން މިދަނީ އައްޑޫ 15، 10. ސުނާންގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. މިހާރު 11-15. އަނެއްކާވެސް އައްޑޫއިން ޑަބަލް ޗޭންޖެއް ގެންނަން އުޅޭކަމަށް ފެންނަނީ. އެއީ ރަގްވީރު. ސަރވިސްއަށް މިދަނީ. ރަގުވީރު ސަރވިސްއަށް ދާން މިހިރީ. އެއް އެޓޭކަށް ފަހު އައްޑޫއަށް ޕޮއިންޓެއް ލިބުނީމަ ރަގުވީރު ސަރވިސްއަށް ދާނީ. ރަގުވީރުގެ އެޓޭކެއް ރަނޭޝް ބެކްކޯޓު ވީމަ ނެޓް މައްޗަށް ދިޔަ ބޯޅަ އެއް އަތުން މި ސެޓް ކޮށްލީ. ރަގުވީރުގެ ސަރވިސް، ރަގުވީރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ޓެކްޓިކަލް ސަރވިސްއެއް ނެޓާ ކާރިއަށް ވަރަށް މަޑުމަޑުން ވައްޓާލަތަން. އެހެން އެ ހަދަން ޖެހޭ ބޭނުމަކީ ވެސް ގެމަނަފުށީގެ އެޓޭކް އެމީހުން ބޭނުން ގޮތަށް ބޭނުން ތަނަށް ސެޓް ކޮށްލަން ދަތިކޮށްލުމުގެ ބޭނުމުގަ. އަނެއްކާވެސް ރަގުވީރުގެ ސަރވިސް. އަދި މިހާ ހިސާބަށް ކުޅުން ދިޔައިރުގަ މިއޮތީ އަނެއްކާވެސް ވަރަށް ތަފާތު ބޮޑުވެފަ ސްކޯ. އައްޑޫ ސްޕޯޓްސް މިހާރު 16، ގެމަނަފުށި 12. ނިޒާރު މަޑުމަޑުން ބަލާލާ ވައްޓާލި. އާދެ، މަންގަލަން ވަރަށް ރަނގަޅަށް ބަލާލާ ޖީ ބޯޅައެއް އައްޑޫ ސްޕޯޓްސްއަށް ޑިފެންސް ނުކުރ. އާދެ، މިހާރު އައްޑޫގެ ޑަބަލް ޗޭންޖް މި ކުރަނީ. ކޮންމެ ސެޓެއްގައިވެސް ކުރަމުން އަންނަ ޑަބަލް ޗޭންޖެއް މި. ޓޮމް މި އަރުވަނީ. ރަގްވީރު ބޭރުގަ މިހާރު މިހިރީ. އަނެއްކާވެސް މި އައްޑޫ ސްޕޯޓްސްއަށް މި ލިބުނީ ފުރުސަތު އިތުރަށް ސްކޯ ފުޅާކުރަން. އެއީ ޓޮމް ކޮންމެ ސެޓެއްގަ އަރާފަވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެފަވާކަން ފާހަގަކުރެވޭ. އާދެ، ޓޮމް ވަރަށް ރަނގަޅަށް ފޮޅުވާލާފަ މިއޮތީ. ނިޒާރު އެ ޓޮމް އެރުވުމުގެ އެޑްވާންޓޭޖެއް އައްޑޫ ސްޕޯޓްސުން މި ނެގީ. ޓޮމް އެތާ ޒޯން 4ގަ ހުއްޓާ ނިޒާރަށް މި ހިއްލީ ޒޯން 2އަށް. ހުރިހާ ކުޅުންތެރިން މި ބެލީ ޓޮމްއަށް ހިއްލާނެ ކަމަށް. އެހެން ނަމަވެސް އަނެއް ފަހަތަށް ހިއްލާލީމަ ނިޒާރަށް ލިބުނީ އެންމެ ބްލޮކަކާއެކު ޖަހާލަން. ނިޒާރު ވަރަށް ރީތިކޮށް ކޯޓަށް ފެނު ޖައްސާ މިއޮތީ އައްޑޫއަށް ޕޮއިންޓް ހޯދަދީފަ. މިހާރު އައްޑޫގެ ބޭރު ކުޅުންތެރިއެއް ކުރީ ޓޭޕްގަ މިހިރީ. އެހެން ނަމަވެސް ގެމަނަފުށީގެ ބޭރު ކުޅުންތެރިޔާ މިހާރު ސަރވިސް ކުރުމަށްފަހު ފަހަތުގަ މިހިރީ. އެހެންވީމަ އައްޑޫއަށް ލިބޭ ވަރަށް ރަނގަޅު އެޑްވާންޓޭޖެއް މީ ބިދޭސީ ކުޅުންތެރިއެއް ކުރީގަ ހުރުން. މިހާރު ޓޮމްގެ އެޓޭކެއް. ޓޮމް މިހާރު އެޓޭކް ކުރަމުން ދަނީ ތަންކޮޅެއް ކޯޓުގެ ކުރީކޮޅަށް ޖަހާލަން މަސައްކަތް ކުރަނީ ކަންނޭނގެ. ވަރަށް ބޮޑަށް އޮއްބާލާތީ ނެޓުގަ ޖެހިފަ ދެންމެވެސް ބޭރަށް އެދިޔައީ. އެހެންނަމަވެސް ޓޮމްއަކީ ވަރަށް މަތިން ބޯޅައާ ކުޅޭ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ޓޮމް މަޑުމަޑުން ބްލޮކް މަތިން ކުޅެލި ބޯޅަ ގެމަނަފުށި ކޯޓު އާދެ، ތެރެއަށް. ދެ ބޯޅަ މިސްވީމަ ޓޮމް ވެސް ބަލާލާފަ މި ފަހަރު މި ޖެހި ވައްޓާލީ ހަމަ ކޯޓު ތެރެއަށް ފެނު ޖައްސާލީ. އާދެ، ނިޒާރުގެ ފްލޯޓް ސަރވިސަކަށް މި ތައްޔާރުވަނީ. އާދެ، ބަލާލާފަ އައްޔަގެ ރިސީވް ވެސް ރަނގަޅު. އާދެ، ގެމަނަފުށީގެ ވަރަށް އުނދަގޫ ބޯޅައެއް މަޑުމަޑުން ސޮޓު ޖަހަން އުޅެނިކޮށް މިއޮތީ އައްޑޫ ސްޕޯޓްސްއަށް ޑިފެންސް ނުކުރެވިފަ. މިހާރު ގެމަނަފުއްޓަށް 16، އައްޑޫ ސްޕޯޓްސް 18. ނިޒާރު ވަރަށް ރީތިކޮށް ރިސީވް ކޮށްލާ ހިލަބެ ޖެހި ބޯޅަ ޝޯޓް ޕާހެއް ވަރަށް ރީތިކޮށް ގެމަނަފުށި ކޯޓަށް ފެނު ޖައްސާލި. މިހާރު ޓޮމްގެ ސަރވިސް، ޓޮމް މިހާރު ޖަމްޕް ސަރވިސެއް ކުރާ ކުޅުންތެރިއެއް. ގެމަނަފުށިން ތައްޔާރުވެ ވަރަށް ރީތިކޮށް ރިސީވް ކޮށްލާ ސުނާ ޖެހި ބޯޅަ ނިޒާރު ޑިފެންސް ކުރި. އަނެއްކާވެސް މިއޮތީ ގެމަނަފުށިން ޑިފެންސް ކޮށްފަ. މަންގަލަން ޖެހި ބޯޅަ ޑިފެންސެއް ނުކުރެވުނު އާސިފަކަށް. އާސި މީ ޑިފެންސަށް ވަރަށް ހާއްސަ، ވަރަށް މޮޅު ކުޅުންތެރިއެއް. އައްޑޫ ސްޕޯޓްސްގެ ލިބަރޯއަކީ. އެހެން ނަމަވެސް ދެންމެގަ މަންގަލަން ބެކްކޯޓުން ޖެހި ބޯޅަ އާސިއަކަށް ވެސް ޑިފެންސް ކުރެވޭ ގޮތެއް ނުވި. މިހާރު އަނެއްކާވެސް ގެމަނަފުށީގެ ބޭރު ކުޅުންތެރިޔާ ސްރީލަންކާ ކުޅުންތެރިޔާ މަންގަލަ އަނެއްކާވެސް ކުރީ ޓޭޕަށް މި އެރީ. ޓޮމް އެޓޭކް ކުރަން މަސައްކަތް ކޮށްފަ ބޯޅަ ވައްޓާލި. އަދި އަނެއްކާވެސް މަންގަލާގެ އެޓޭކެއް، މަންގަލަ އެޓޭކް ކުރި ބޯޅަ ހިލަބެގެ އަތު، ހިލަބެ ބްލޮކް ކުރަން މަސައްކަތް ކުރި ބޯޅަ ގެމަނަފުށީ ކޯޓުގެ އަރިމަތިން މިއޮތީ ބޭރަށް ގޮސް މިހާރު 18، 19. މިހާރު މިއޮތީ އެއް ޕޮއިންޓަށް ކާރިކޮށްފަ. ކުރީ ދެ ސެޓް ނިމިގެން ދިޔައިރުވެސް ގެމަނަފުށި ހޯދާފަ މިވަނީ 16، 17. އެހެން ނަމަވެސް މި ސެޓުގަ މިހާ ހިސާބަށް ދިޔައިރު މިއޮތީ 18 ޕޮއިންޓް ގެމަނަފުށި ވަރަށް ރަނގަޅަށް ކުޅެ ހޯދާފަ. ވަރަށް މުހިއްމު ވަގުތެއްގަ ގެމަނަފުށީގެ ސަރވިސެއް މި ގެއްލުނީ. އެހެން ނޫންތޯ؟ އެއީ 18، 19ގަ އޮއްވާ ސަރވިސް ހަމަ ބަލާން ކޮށްލަންވީ. އެއީ ފުރުސަތުތަކެއް ވަރަށް ބައިވަރު ހުންނާނެ. އޭގެ އިތުރުން ވެސް އެހެންވީމަ ވަރަށް ދެރަ ކަމެއް ދެންމެ އެވީ. އެހެންނަމަވެސް އަނެއްކާވެސް އައްޑޫ ސްޕޯޓްސް ސަރވިސްއެއް މި ކުރަނީ. ގެމަނަފުށި އިތުރަށް ހިތްވަރުލައިގެން ސްކޯ ކާރި ކުރެވޭތޯ މަސައްކަތް ކުރާނެ. އާދެ، މަންގަލަ ވަރަށް ރަނގަޅަށް ބަލާލާ ޖެހި ބޯޅައެއް ބްލޮކްގަ ޖެހިފަ ކޯޓަށް ވެއްޓުނީ. މިހާރު މިއޮތީ ސްކޯ އަނެއްކާވެސް 1 ޕޮއިންޓަށް ކާރިވެފަ. އެހެންނަމަވެސް އައްޑޫ ސްޕޯޓްސްގެ ރަގްވީރް މިހާރު ކުރީ ޓޭޕްގަ މިހިރީ. އޭނައަކީ ހަމަ މި މުބާރާތުގައި ކުޅެމުންދާ އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާ. އާދަމްގެ ސަރވިސް ގެމަނަފުށި. އާސީ ވަރަށް ރަނގަޅަށް ރިސީވް ކޮށްލާފަ މި ދިނީ. ރަގްވީރް ޖެހި ބޯޅަ މިއޮތީ ޑިފެންސް ކޮށްފަ ގެމަނަފުށި. އަނެއްކާވެސް ބްލޮކް ކުރީ ގެމަނަފުށި. ޖެހި ބޯޅަ މިއޮތީ ވަރަށް ރަނގަޅު ޑިފެންސެއް ކޮށްފަ. ނިޒާރު ބަލާލާފަ ޖެހި ބޯޅަ. އައްޔަން ހިއްލާލީ، އައްޔަ ކާރި ހުރި ވިޝާމް، ވިޝާމް ބްލޮކް ކޮށްލާފަ ގެމަނަފުށި ކޯޓަށް ބޯޅަ ވައްޓާލީ. އެންމެ އައްޔަން ހިއްލާލި ބޯޅަ ތަންކޮޅެއް ނެޓާވެސް ކާރިއަށް ފެނި އަލީއަށް ރަނގަޅަށް އެޓޭކް ކުރެވޭ ގޮތެއް ނުވި. އަނެއްކާ މަންގަލަން ވެސް ހުރީ ކުރީގަ އެތަ؟ މަންގަލަން ވެސް ސުނާޔަށް ހިއްލަން ލިބުނީ، އަންޑަހޭންޑުން ހިއްލާލަން ލިބުނީ. ސޭމް ތަންކޮޅެއް އުނދަގޫވެސް ވާނެ އެ ބޯޅަ ކޮންމެ ކޮންމެ ތަނަކަށް ހިއްލާލަން. ރަނގަޅު ތަނަށް ހަމަ ހިއްލާލީ ވެސް. އައްޔަން ހިއްލާލި ބޯޅަ ތަންކޮޅެއް ނެޓާ ކާރި، ވިޝާން އެޔަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ހުރެ ބްލޮކް ކޮށްލާހެން ވައްޓާލީ. ވަރަށް ރަނގަޅަށް އައްޔަ ޖެހި ބޯޅަ. އެހެން ނަމަވެސް އައްޑޫ ސްޕޯޓްސް ވަރަށް ރަނގަޅަށް ޑިފެންސް ކޮށްފި. އޮތީ. މަންގަލަ ލިބު ބޯޅަ އަނެއްކާވެސް ޑިފެންސް ކުރީ، ބްލޮކް ކުރީ. ރަނޭ ޑިފެންސް ކޮށްފަ ނިޒާރަށް މި ލިބުނީ، ނިޒާރު ހިއްލާލި ބޯޅަ. ރަގްވީރް މަންގަލަން އަތުގަ ޖަހާފަ މި ބޭރުކޮށްލީ. ހަމަ ބަލާލާފަ ގަސްތުގަ ޓަޗް އައުޓަކަށް މި ޖަހާލީ. މިހާރު ސްކޯ މިއޮތީ އައްޑޫ 22، ގެމަނަފުށި 19. މިހާރު ގެމަނަފުށިން ވަނީ އެއް ޓައިމް އައުޓް ނަގާ. މި ދެވަނަ ޓައިމް އައުޓް ގެމަނަފުށީގެ. މިހާރު ގެމަނަފުށިން މި ސެޓްގަ ދެވަނަ ޓައިމް އައުޓް މި ދެވަނަ ޓައިމް އައުޓް ނަގާ، ޓައިމް އައުޓް ވެސް މި ހުސްވީ. ގެމަނަފުށިން ވެސް އަދިވެސް މަސައްކަތް ކުރަމުން މި ދަނީ ސްކޯ މިއަށްވުރެ ރަނގަޅުކޮށް މި ސެޓު ވެސް ލިބޭތޯ، މެޗުގެ އޮއެވަރު މުޅިން ބަދަލުކޮށްލެވޭތޯ. އެހެން ނަމަވެސް އައްޑޫ ސްޕޯޓްސުން އެއާ ހިލާފަށް މާ މޮޅަށް ކުޅެ، ހަމަ ގިނަ ވަގުތުތަކެއްގަ ރަނގަޅަށް ކުޅެ އޮތީ ސްކޯ ތަފާތުކޮށްފަ. މި ތިންވަނަ ސެޓުގަ ފާހަގަކޮށްލަން ޖެހޭ ގެމަނަފުށިން އިތުރު ހިތްވަރެއްކޮށް ވަރަށް ރަނގަޅު ކުޅުމެއް ކުޅެ، ވަރަށް ރަނގަޅު ސްކޯއެއް މިހާ ހިސާބަށް މިއޮތީ ހޯދާފަ. އަދިވެސް ކުރިއަށް އޮތްތާ ގެމަނަފުށި އިތުރަށް ހިތްވަރުކޮށް ސްކޯ މިއަށްވުރެ ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަމުން ދާނެ ކަމަށް ފެންނަނީ އެހެންނު. އެހެން. އެއީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އެދުމަކަށް ވާނީ ހަމަ ދެ ޓީމް ވެސް ފޯރިއާއެކު ވަރަށް އެއްވަރުކޮށް ކުޅެ ކޮންމެސް އެއްބަޔަކު މޮޅުވުން. އެއީ ބެލުންތެރިންނަށާ އަދި އެންމެންނަށް ވެސް ބޭނުންވާނެ ގޮތަކީ. އެކަމަކު ޓީމްތަކުގެ ސަޕޯޓަރުން ބޭނުންވާނީ އެ ޓީމެއްގެ ސަޕޯޓަރުން ބޭނުންވާ ގޮތަށް ވީހާވެސް އަވަހަކަށް ސީދާ ތިން ސެޓުން ހަމަ ވަރަށް އަވަހަށް މެޗު ނިންމާލާފަ މޮޅުވުން. އާދެ، ރަނޭގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް. އާދެ، ލޯންގޭ އެ ބޯޅަ ސެޓް ކޮށްލަން އުޅެނިކޮށް ޑަބަލް ވި. އާދެ، ސެޓަރުން ނޫން ކުޅުންތެރިން އާންމު ގޮތެއްގަ ސެޓް ކުރަން އުޅޭއިރުގަ ވަރަށް ގިނަ ފަހަރަށް އެހެން ދިމާވާނެ. އެއީ މިހާ ހިސާބަށް މެޗު ގޮއްސަ ވާއިރުގަ ބޯޅަ ވެސް ކޮންމެސް ވަރަކަށް ތެމިފަ ހުންނާނީ ދާ ހޭކި ހޭކި. އެހެންވީމަ ވަރަށް ވިސްނާގެން ނޫނިޔާ ފޮޅުވާލަން ވަރަށް އުނދަގޫވާނެ ގިނަ ފަހަރަށް. އާދެ، ނިޒާރުގެ ސްޕައިކެއް އެއް ބްލޮކާ އެއްކޮށް މި ޖަހާލީ، ބްލޮކުން ނައްޓާލާ ވަރަށް ރީތިކޮށް ކޯޓް ތެރެ ފެނި ޖައްސާ. މިހާރު ސްކޯ 23-20. ރަގްވީރް ސަރވިސަށް މިއައީ. ނިޒާރު، ރަނޭޝް، ލޯންގޭ މިހާރު އައްޑޫ ސްޕޯޓްސްގެ ކުރީ ޓޭޕްގަ މި ތިބީ. ރަގްވީރް ވަރަށް ބަލާލާފަ ސުނާޔަށް މި ކޮށްލީ. ސުނާ ވެސް. އާދެ، އައްޔަގެ ވަރަށް ރަނގަޅު ޝޯޓް ޕާހެއް. އައްޔަ މި މެޗުގަ ހަމަ އޭނަޔަށް ލިބޭ ގިނަ ބޯޅަ ވަރަށް ރަނގަޅަށް ނިންމާލާފަ ހުރިކަން ފާހަގަކުރެވޭ. އޮތީ އަނެއްކާވެސް ފުރުސަތެއް ހޯދާފަ މަންގަލަ ސަރވިސް ކުރަނީ. މިހާރު 21-23. މަންގަލަ ކުރި ސަރވިސް ނިޒާރު. ނިޒާރު އަނެއްކާވެސް މޫވް ކޮށްލާފަ އައިސް ޓަޗް އައުޓަކަށް ޖަހަން އުޅުނީ. އެހެން ނަމަވެސް ބޭރަށް ވައްޓާލެވުނީ. އިދިކޮޅު ޓީމް. މިހާރު މެޗު ވަރަށް ފޯރި ގަދަވަމުން މިދަނީ އެހެންނު. އެހެން ސެޓްތަކާ ހިލާފަށް މި ސެޓު ވަރަށް ފޯރި ގަދަކޮށް ފެށުނީއްސުރެން ވެސް މި ހިސާބަށް މިދަނީ އެހެންނޫންތޯ؟ މަންގަލާގެ ސަރވިސް، މަންގަލަ ސަރވިސް ނިޒާރު ރިސީވް ކޮށްފަ ނިޒާރު އެޓޭކް މި ތައްޔާރުވެ. އަނެއްކާވެސް މިއޮތީ ބުރުނޑީގެ ވަރަށް މޮޅު ބްލޮކެއް ނިޒާރު ޖެހި ބޯޅައެއް. އާދެ، މި ހިސާބަށް މެޗު މިއޮތީ ފޯރި ގަދަވެފަ. މި ސެޓުގެ ސްކޯ މިހާރު 23-23އަށް ގޮއްސަ. އާދެ، މި ފައިނަލް މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް އައްޑޫ ސްޕޯޓްސް މިނެގީ މިހާ ހިސާބުން. ތިންވަނަ ސެޓުގެ 23-23ން އެއްވަރުވީމަ އައްޑޫ ސްޕޯޓްސްގެ ފުރަތަމަ ޓައިމް އައުޓް. މިހާރު މެޗު އިތުރަށް ފޯރި ގަދަވަމުން ދާ ކަމަށް މި ފެންނަނީ ސަޕޯޓަރުންގެ ސަޕޯޓް ކުރުން ވެސް ފޯރި ގަދަވަމުން މިދަނީ. އަނެއްކާވެސް އައްޑޫގެ އެޓޭކެއް، އައްޑޫ އެޓޭކް ކުރަން މަސައްކަތްކޮށް ވައްޓާލި ބޯޅަ ނަގާފަ. އާސީގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް. ރަނޭޝަށް ރަނގަޅަށް ސެޓް ކުރެވޭ ގޮތް ނުވެގެން ރަނޭޝް އިއްލާލި ބޯޅަ އާސީ ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ބޭރަށް ގޮސްގެން މިހާރު މިއޮތީ ގެމަނަފުށި މި ސެޓް ނިންމަން 1 ޕޮއިންޓަށް ވެފަ. މިހާރު 24-23. އާދެ، އައްޑޫ ސްޕޯޓްސުން ދެވަނަ ޓައިމްއައުޓަކަށް އެބަ އިޝާރާތް ކުރޭ. އެހެންނަމަވެސް، އާދެ، ރެފްރީއަށް ފެނިގެން މިހާރު މިއޮތީ ދެވަނަ ޓައިމްއައުޓް އައްޑޫ ސްޕޯޓްސުން. ޒޯން ޗެމްޕިއަންސް ލީގް ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓުގަ އައްޑޫ ސްޕޯޓްސް ނެގި ފުރަތަމަ ދެވަނަ ޓައިމްއައުޓް މި ސެޓެއްގަ. މި މެޗުގައި ފުރަތަމަ ނެގި ޓައިމްއައުޓް މީގެ އިރުކޮޅެއް ކުރިން ނެގިފަވަނީ، އަދި ދެވަނަ ޓައިމްއައުޓް މިހާރު ނެގުނީ. މިހާރު މިއޮތީ ގެމަނަފުއްޓަށް 1 ޕޮއިންޓަށް ސެޓު ނިންމަން ލިބިފަ. އައްޑޫ ސްޕޯޓްސް އަދި 23، ގެމަނަފުށި 24. ދެ ޓީމުގެ ވެސް ބޭރު ކުޅުންތެރިން މިތިބީ ކޯޓުގެ ފަހަތު ޓޭޕުގަ. މަންގަލަ ވެސް ގެމަނަފުށިން އަދި ރަގުވީރު ވެސް އައްޑޫ ސްޕޯޓްސްއިން. އެހެންނަމަވެސް އައްޑޫ ސްޕޯޓްސްގެ ކުޅުންތެރިންނަކީ ވަރަށް ހުނަރުވެރި، ވަރަށް މޮޅު ކުޅުންތެރިން. އެހެންވީމަ މި ސެޓު ވެސް ހަމަ އަދިވެސް އެއްވަރުކޮށް ހަމަ ހޯދުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އޭގެ އިތުރުން ގެމަނަފުށި އިތުރަށް ހިތްވަރުކޮށް މި ސެޓު ހޯދުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. މަންގަލަގެ ސަރވިސް. އައްޑޫ ސްޕޯޓްސް ބެކްކޯޓް އެޓޭކް ކުރަން. ޓޭޕަށް އަރާފަ އޭނަ އެޓޭކް ކުރަން. އާދެ، މި ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓު މި ހޯދީ ގެމަނަފުށި 25-23ން. އާދެ، މެޗުގެ ފޯރި ގަދަވާނެ ކަމަށް ދެން އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ލަފާ ކުރެވެނީ. އާދެ، ތަންކޮޅެއް ބޮޑަށް މަޑުމަޑުން ކުޅެމުން ގޮސް އައްޑޫ ސްޕޯޓްސް މިހާ ހިސާބަށް މި ދިޔައީ. އެކަމު ގެމަނަފުށި މި ސެޓު ފެށުނީއްސުރެން ވެސް ވަރަށް ޓީމް އެއްކޮށް ގުޅިގެން ޑިފެންސް އެޓޭކް ވަރަށް ރަނގަޅަށް ކުރިކަން ފާހަގަކުރެވޭ. އެހެންނޫންތޯ؟ އާދެ، ވަރަށް އެއްވަރު ފޯރިގަދަ ކުޅުމަކަށްފަހު ގެމަނަފުށި މިއޮތީ މި ފޯރިގަދަ ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓް ހޯދާފަ. ސެޓް ހޯދުމަށްފަހު މި ލިބޭ ހުސް ވަގުތުކޮޅު 3 މިނެޓުގެ ބްރޭކަށްފަހު މިހާރު ދެ ޓީމް ވެސް އަނެއްކާ ކުޅެން އަރަން ތައްޔާރުވަނީ. އާދެ، މިހާރު މެޗުގެ ފޯރި އިތުރަށް ގަދަވާނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. އެއީ ގެމަނަފުށި ސެޓެއް ހޯދުމާ އެކު އައްޑޫ ސްޕޯޓްސް ވެސް އިތުރަށް ހިފާލާނެ، އަދި ގެމަނަފުށި ވެސް އިތުރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރާނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. އާދެ، މިހާރު ގެމަނަފުށީގެ ކޯޗް އިބްރާހިމް ރަޝީދު ވެސް ހަމަ ޓީމަށް އިރުޝާދު ދެމުން މި ދަނީ. އައްޑޫ ސްޕޯޓްސްގެ ކޯޗް ސަލީމް ވެސް ވަރަށް ވިސްނުންތެރިކަމާއެކު ޓީމަށް އިރުޝާދު ދެމުން މި ދަނީ. އާދެ، މިހާ ހިސާބުން ބެލުންތެރިންގެ ފޯރި ވެސް ވަރަށް ގަދަވެގެން ދާކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. އާދެ، ގެމަނަފުށި މި ސެޓު ހޯދި އިރު އަޅުގަނޑުމެންނަށް ފެނުންތާގަ ހަމަ ގައިމުވެސް ފާހަގަކޮށްލަން ޖެހޭ ތަންކޮޅެއް ސުނާންގެ އެޓޭކްތައް ތަންކޮޅެއް އިތުރުވެގެން ދިޔަކަން، ސުނާންގެ ކުޅުން ގެމަނަފުށީގެ ޓީމަށް ސުނާންގެ ފައިދާ ކުރަމުން ދިޔަކަން ފާހަގަކުރެވޭ. އެހެންނަމަވެސް، ކޯޗަށް އިނގޭނީ އެ ކޯޗަކު އެ ޓީމަކަށް އެ ގެންނެވި ބަދަލަކާ އެ ކުރިއަށް ގެންދަވާ ގޮތެއް. އަޅުގަނޑުމެންނަށް ފެނުންތާގަ ސުނާންގެ އެޓޭކްތައް، ސުނާންގެ ކުޅުން އިތުރަށް ފާހަގަވެގެން ދިޔަ. އޭގެ އިތުރުން އަލީގެ އެޓޭކްތައް ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަކޮށްލިން ދެއްތޯ، މި ގެމަނަފުށި ވެސް މި އެކި ކުޅުންތެރިން، ހުރިހާ ކުޅުންތެރިން ލައްވާ ބޮޑަށް ކުޅުވަން މަސައްކަތްކޮށްފިއްޔާ އަނެއް ޓީމަށް އުނދަގޫތަކަކާ ކުރިމަތިލާން ޖެހޭނެ. އެކަން ކަންނޭނގެ ދެންމެގަ އެހެން ދިމާވީ. ސުނާ ލައްވާ ވެސް، އައްޔަ ލައްވާ ވެސް، އަދި އެ އަނެއް އުއްމީދީ ކުޅުންތެރިޔާ ތިން ނަންބަރު އައްޔަ ލައްވާ ވެސް ކޮންމެސް ވަރަކަށް ސޮޓު ޖެހުނީމަ ވާގޮތަކީ އަނެއް ޓީމަށް ޑިފެންސް ބްލޮކް އެއްޗިހި ކުރަން ވެސް އުނދަގޫ ވެގެން ދިޔަ. އެހެންނޫންތޯ؟ އާދެ، އެކަން ހަމަ ފާހަގަކޮށްލެވޭ އޭގެ ނަތީޖާ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އާދެ. އާދެ، ހަތަރުވަނަ ސެޓު ފެށުމަށްޓަކާ މިހާރު ދެ ޓީމް ވެސް މިހާރު ކޯޓަށް އަރާފި. އަނެއްކާވެސް މި ސެޓު ފަށާނީ ރަނޭޝްގެ ސަރވިސުން އައްޑޫ ސްޕޯޓްސް. ރަނޭޝްއަކީ އައްޑޫ ސްޕޯޓްސްގެ ކެޕްޓަން. ޓީމަކަށް މިފަހަރަކުވެސް ބަދަލެއް ގެނެސްފަކާއެއް ނެތް. ހަމަ ކުރީގަވެސް ޓީމް ކުޅެމުން މިދަނީ. އާދެ، މި ފައިނަލް މެޗް ފެށިގެން ދިޔައިރު އައްޑޫ ސްޕޯޓްސް އިން ކުޅެމުން ގެންދިޔަ ޖާޒީ ނަމްބަރު 17 ހިޖާޒްގެ ބަދަލުގަ މިހާރު އެ ޕޮޒިޝަނަށް ކުޅެމުން މި ގެންދަނީ ވިޝާން. ވިޝާންއަކީ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އާދެ، ހަތަރުވަނަ ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ ގެމަނަފުށިން. ގެމަނަފުށި ތަންކޮޅެއް ރޫހުގަ ކުޅޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އާދަމްގެ ސަރވިސް. އާދެ، މީގެ ކުރީ ސެޓްތަކުގަ އައްޑޫ ސްޕޯޓްސް އިން ވައްޓަމުން ދިޔަ ބޯޅަތައް ގެމަނަފުށީ ކޯޓަށް ފެނު ޖެހެމުން ދިޔައީ، ވެއްޓެމުން ދިޔައީ. އެހެން ނަމަވެސް މިހާރު ގެމަނަފުށި ޓީމްގެ ކުޅުންތެރިން ޑިފެންސް ތަންކޮޅެއް ރަނގަޅުކޮށް، ކޯޓަށް ވެއްޓޭ ބޯޅަތައް ނަގަމުން މި ގެންދަނީ. މަންގަލަގެ އެޓޭކެއް ތިން ބްލޮކު އަރާ އައްޑޫ ސްޕޯޓްސް އިން މިއޮތީ ކާމިޔާބުކޮށްފަ. މިހާރު 2-1. އާދެ، ދެންމެ ސެޓް ފެށިގެން ދިޔައިރު ވެސް މަންގަލާގެ ފުރަތަމަ ބްލޮކް އެ ކުރެވިގެން ދިޔައީ. އައްޑޫ ސްޕޯޓްސް ކޮންމެ ގޮތެއް ވެސް މި ސެޓުގަ މާ ބޮޑަށް ވެސް މޮޅުވާ މަސައްކަތް ކުރާނެ. އަނެއްކާވެސް މިއޮތީ ގެމަނަފުށިން މަންގަލަ ކުރީ ހުއްޓާ އެހެން ކުޅުންތެރިޔަކަށް ދީފަ. މަންގަލަ އެއްއަތުން ބްލޮކް ކުރަން އުޅުނީ ދެންމެގަ މާ ބޮޑަށް ނެޓް މައްޗަށް ބޯޅަ ދިޔައީމަވެސް ކަންނޭނގެ. މިހާރު ސްކޯ މިއޮތީ 3-1ކަށް ބަދަލުވެފަ. މި ސެޓު ފެށިގެން މިހާރު މިއޮތީ 2 ޕޮއިންޓްގެ ލީޑެއް އައްޑޫ ސްޕޯޓްސް ހޯދާފަ. އަޅުގަނޑަށް ހީވަނީ ގެމަނަފުށި އަދިވެސް އިތުރަށް މޮޅުވާ މަސައްކަތް ކޮށްލަން އުޅެފިއްޔާމު މި ކުޅުން ބަދަލުވެދާނެ ކަންނޭނގެ. އާދެ، ސުނާ ޔަށް ހިއްލާލި ބޯޅަ ވަރަށް ބަލާލާ މި ޖެހީ. އަނެއްކާވެސް މަންގަލަ މަޑުމަޑުން ވައްޓާލި ބޯޅަ މިއޮތީ. އާދެ، ވަރަށް ބްލޮކެއް ނެތި އިނގޭތޯ ދެންމެގަ ގެމަނަފުށި މި ޑިފެންސް ކުރީ. މިހާރު ދެ ޓީމުވެސް ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުން މި ގެންދަނީ. ސުނާނަށް ލިބުނު އެޓޭކެއް. ސުނާން އެޓޭކް ކުރަން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކު ޖެހޭ ގޮތެއް ނުވި، ނެޓުގަ ޖެހިފަ ބައިކޮޅަށް މިއައީ. އަދި ގެމަނަފުށިން ބަދަލެއް މި ކުރަނީ. ގެމަނަފުށީގެ ސެޓަރު އާދަނުގެ ބަދަލުގަ އިސްމާލް މި އަރަނީ. އިސްމާލަކީ ވަރަށް ޒުވާން އުއްމީދީ ސެޓަރެއް. އާދަނަކީ އާ ހިލާފަށް ވަރަށް ތަޖުރިބާ ކާރު ސެޓަރެއް. އޭނަ ކޮންމެސް ވަރަކަށް އަރާމް ކޮށްލުމަށާ ކޯޗުގެ އިރުޝާދު ދިނުމަށްޓަކާ ޗޭންޖް ކޮށްލީ ކަމަށް އަޅުގަނޑު ބޮޑަށް ލަފާ ކުރެވެނީ. އާދެ، ނިޒާރު ބަލާލާ ވައްޓާލި ބޯޅައެއް. އާދެ، ދެ ފަހަރު ޖެހުނު ކަމަށް އެ ވަނީ. ދެ ފަހަރު ޑަބަލް ކަމަށް މި ބަލަނީ. ނެޓަށްވުރެ ބްލޮކަށް އަރާފަވެސް ނެޓަށްވުރެ ތިރިން ބޯޅަ ޓަޗްކޮށްފަ ދެން ދެވަނަ ފަހަރަށް ޖެހިއްޖެޔާ އެއީ ޑަބަލްއެއް ކަމަށް މި ބަލަނީ. އެހެން އެގޮތުން ދެންމެގަ ޑަބަލް އެ ދެއްކި. ބައެއް ކުޅުންތެރިންނަށް ފަހަރެއްގަ ރަނގަޅަށް އެނގިފަ ނޯވެދާނެ ކަންނޭނގެ. ބްލޮކަށް އެރި ކަމުގަ ވިޔަސް ނެޓަށްވުރެ ތިރިން ބޯޅަ ޓަޗްކޮށްފިއްޔާމު އެއީ އެއް ޓަޗް. ދެން އަނެއްކާ ދެވަނަ ފަހަރަށް ޖެހިއްޖެޔާ ދެވަނަ ޓަޗް ކަމަށް ބަލާނެ. މަންގަލަ ޖެހި ބޯޅަ ބޭރަށް މިދިޔައީ. ނޫން، ކޯޓް ތެރެއަށް ފެނު ޖެހިގެން މިހާރު މިއޮތީ ގެމަނަފުއްޓަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ 2-5. ސުނާގެ ސަރވިސް. ސުނާ މީގެ ކުރިން މެޗްތަކުގަ ވަރަށް އަނެއް ޓީމަށް ރޫހު ހިތްވަރު ލިބޭ ކަހަލަ ގޮތްގޮތަށް ވަރަށް އަނެއް އެހެން ކުޅުންތެރިންނަށް ހިތްވަރު ދީގެން މޮޅަށް ކުޅެފަ ވާކަން ވެސް ފާހަގަކުރެވޭ. މި މެޗު ފެށިގެން އައިއިރު ތަންކޮޅެއް މަޑުން ހުރި ކަމުގަ ވިޔަސް މިހާރު ކޮންމެސް ވަރަކަށް ސުނާގެ ކުޅުން ފާހަގަކުރަމުން އެބަދޭ. އެހެންނޫންތޯ؟ މިހާރު ސުނާ ވެސް ވަރުބަލި ފިލުވާލުމަށްޓަކާ ލިބަރޯއަށް ޗާންސް ދީފަ ކޯޓުން ބޭރަށް މި ފޭބީ. މަންގަލާގެ އެޓޭކެއް. މަންގަލަ އެޓޭކް ކުރި ބޯޅަ އައްޑޫ ސްޕޯޓްސްއިން ޑިފެންސްކޮށް އަނެއްކާވެސް މި ފޮނުވާލީ. އަލީގެ އެޓޭކެއް. އަލީއަށް ތިން ބްލޮކް އަރާފަ އޮތީ. އަލީގެ އެޓޭކްތައް ވަރަށް ރަނގަޅަށް މެދުން ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަލީއަކީ ވަރަށް އިސްކޮޅުން ދިގު، އެހެންނަމަވެސް ވޮލީއަށް އެހާ ގިނަ ދުވަސްވީ ކުޅުންތެރިޔެކޭ އަޅުގަނޑުމެންނަކަށް ދެންނެވޭކަށް ނެތް. އަޅުގަނޑުމެންނަށް އިންޑޯއިން ފެންނަ ފުރަތަމަ މުބާރާތް ކަންނޭނގެ މީ އަލީގެ. އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް ހިތްހަމަޖެހުމެއް މީ ޒުވާން އުއްމީދީ ކުޅުންތެރިން މިހެން ކޯޓަށް އަރާ މޮޅަށް ކުޅޭ ކަމަށް ވަންޏާ. އެހެންނޫންތޯ؟ އެއީ ވޮލީގެ ކުރިމަގަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާތީ. އެގޮތުން އަޅުގަނޑުމެން އުފާވަނީ މިކަހަލަ އުއްމީދީ އާ ކުޅުންތެރިން އައިސް ކޯޓް ތެރޭގަ މޮޅަށް ކުޅޭތީ. މަންގަލާގެ ސަރވިސްއެއް މިދިޔައީ ބޭރަށް. މިހާރު އައްޑޫ ސްޕޯޓްސްއިން އަނެއްކާވެސް ސްކޯ ފަރާ ކުރަމުން މިގެންދަނީ 7-3. އައްޑޫގެ ސަރވިސް އަނެއްކާވެސް ރަގްވީރު ނެޓް ކާރިއަށް މި ވައްޓާލި ސަރވިސް. މަންގަލާގެ ބެކްކޯޓް އެޓޭކެއް ނެޓަށް، ބްލޮކް ކުރެވޭ ގޮތެއް ނުވި. މި ސެޓުގަ ވަރަށް ސްކޯ ތަފާތު ބޮޑުކޮށް މިއުޅެނީ އިނގޭތޯ. މިހާރު 5 ޕޮއިންޓް ލީޑް މިއޮތީ އައްޑޫ ސްޕޯޓްސް. ކުރީ ސެޓާ ހިލާފަށް ފެށުނުއިރުގަ ވަރަށް ތަފާތު ބޮޑުކޮށް މިއޮތީ އިނގޭތޯ. އާދެ، ސެޓުގެ ވަރަށް ކުރީކޮޅު ވަރަށް ބޮޑަށް މޮޅުވާ މަސައްކަތް ކުރަނީ ކަމަށް ގެމަނަފުށިން މި. ގެމަނަފުށީގެ ހަތަރުވަނަ ސެޓުގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ. ސްކޯ 3-8. އާދެ، ކޮންމެ ޓީމަކުން ވެސް ހަމަ މޮޅުވާ މަސައްކަތް ކުރަނީ. އެގޮތުން ގެމަނަފުށި ވެސް ހަމަ މޮޅުވާ މަސައްކަތް ކުރާތަން ފެންނަނީ. އެހެންނަމަވެސް ދެ ޓީމުގެ ފެންވަރުގެ ތަފާތު ވެސް އެބަ ފެނޭ ކަންނޭނގެ ވަރަށް ބޮޑަށް. އެއީ ގެމަނަފުއްޓަށް ވުރެ ކޮންމެ ގޮތަކަށް ވިޔަސް އައްޑޫ ސްޕޯޓްސްގެ ކުޅުންތެރިންގެ ފެންވަރު ތަފާތުކަން އަޅުގަނޑު ހަމަ އަބަދުވެސް ފާހަގަކުރަން. އެހެންނޫންތޯ؟ ތަޖުރިބާއާ ކުޅުމުގެ ހުނަރު މާ ބޮޑަށް ވެސް ތަފާތު. އެހެންނަމަވެސް ގެމަނަފުށި ވަރަށް ބޮޑަށް ހިތްވަރު ކުރާކަން އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އެހެންނޫންތޯ؟ އާދެ، އަނެއްކާވެސް އައްޑޫ ސްޕޯޓްސްއަށް އިތުރު ޕޮއިންޓެއް ލިބި، ސްކޯ ހަމަ ފަރަގުވަމުން މިދަނީ. ދެންމެ ގެމަނަފުށި ޓީމުން އިސްމާލް ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ނެޓުގަ ޖެހުނީ. އަދި މިހާރު ފާހަގަކޮށްލެވޭ އިނގޭތޯ ގެމަނަފުށީގެ ކުޅުންތެރިންގެ ފަރާތުން ތަންކޮޅެއް އަމިއްލަ މިސް، ތަންކޮޅެއް ފަސޭހަކޮށް ސިމްޕަލް މިސް ކުރެވޭކަން އިނގޭތޯ. ދެންމެ ދެވަނަ ބޯޅަ ނެޓުގަ ޖެހިފަ އައިމަ އަނެއްކާވެސް ފޮނުވާލި، ރެފްރީއަށް ހީކުރެވުނީ އެއީ ތިންވަނަ ބޯޅަ ކަމަށް ހީކޮށް މިހާރު އޮތީ އަނެއްކާވެސް. އާދެ، އެ ޕޮއިންޓް ރީސަރވް ކުރުމަށްފަހު އަނެއްކާވެސް ސަރވިސް ރަގުވީރު، ރަގުވީރު އަނެއްކާވެސް އަލީގެ ބޯމަތިން ހަމަ ކޯޓު ކަނަށް މި ވައްޓާލީ. މީގެ ކުރީ ދެ ސަރވިސް ވެސް ރަގުވީރު ހަމަ ނެޓު ކާރިއަށްކޮށް އަލީ ރިސީވް ކުރުވި ކޯޓުގެ ވަރަށް ކުރިން. ނެޓާ ވަރަށް ކާރިން ރިސީވް ކުރުވާފަ މި ސަރވިސް މި ކޮށްލީ އަނެއްކާވެސް އަލީގެ ބޯމަތިން ކަނަށް. އަނެއްކާވެސް ރަގުވީރު ނެޓް ކާރިއަށް. އަލީގެ އެޓޭކެއް، އަލީގެ ވަރަށް ފުރިހަމަ، ވަރަށް ފުރިހަމަ އިނގޭތޯ. އައްޔަގެ އެޓޭކްތައް މިއަދު ހަމަ ފައިނަލް މެޗުގަ ވަރަށް ފާހަގަކުރެވޭ އިނގޭތޯ އެބަ. އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ އަޅުގަނޑަށް އިނގޭތޯ އައްޔައަކީ. އެހެންނޫންތޯ؟ ހަމަ ގައިމުވެސް އުއްމީދީ ކުޅުންތެރިއެއް އަލީއަކީ. މި މުބާރާތުގެ އުއްމީދީ ކުޅުންތެރިއެއް އަދި ނުވި ނަމަވެސް އަޅުގަނޑުމެން، އަލީ ޑައިވް ކޮށްފަ ނެގި ބޯޅަ މިހާރު ގެމަނަފުށި ކުޅުންތެރިޔަކު. ގެމަނަފުށީގެ ސެޓަރަށް ކޮންމެސް އަނިޔާއެއް ލިބުނީ ކަމަށް މި ބެލެވެނީ. ގެމަނަފުށީގެ ސެޓަރު. އާދެ، އަޅުގަނޑު ހަމަ ގައިމުވެސް އުއްމީދީ ކުޅުންތެރިޔާ ހޮވާނަމަ ދޭނީ މި މުބާރާތުގަ އައްޔަ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ ނިންމުން އެއީ. ކޮންމެހެން ޖަޖުން އެގޮތަށް ނިންމާކަށް ނުޖެހޭނެ، އެހެންނޫންތޯ؟ އާދެ، މުބާރާތުގަ ހަމަ ވަރަށް ތަޖުރިބާކާރު ޖަޖުން ކޮޅެއް މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ. އާދެ، ގެމަނަފުށީގެ ސެޓަރަށް ކުޑަ އަނިޔާއެއް ވެގެން ކުޅުން މެދުކެނޑުމަށްފަހު އަނެއްކާވެސް މި ކުޅުން ކުރިއަށް ދަނީ. މިހާރު ކުޅުން މެދުކެނޑުމަށްފަހު ގެމަނަފުށީގެ ސަރވިސް އަލީ. ވިޝާން ރިސީވްކޮށް ބެކްކޯޓް އެޓޭކެއް. ކުޅުމުގެ ތެރެއިން ނިޒާރު، ނިޒާރު އެޓޭކް ކުރި ބޯޅަ ޑިފެންސް ކުރެވޭ ގޮތެއް ނުވި، ސުނާނު އަތުގަ ޖެހިފަ ކޯޓުން ބޭރަށް މިދިޔައީ. މިހާރު ލީޑް ވަރަށް ބޮޑަށް ފުޅާކޮށް މިއޮތީ އައްޑޫއިން 10-4. އައްޑޫއިން ނިމިގެން ދިޔަ ސެޓު ގެއްލުމާ ގުޅިގެން ވަރަށް ހިތްވަރުކޮށް ވަރަށް މަސައްކަތް ކުރަމުން މިދަނީ. އެގޮތުން މިހާރު ވަރަށް ބޮޑަށް ލީޑް ފުޅާކޮށް، އާދެ، ގެމަނަފުށީގެ އަމިއްލަ މިސްޓޭކް ތަންކޮޅެއް ގިނަވޭ މިހާރު އެބަ. އެއީ ކަންނޭނގެ މިހާ ލީޑު ތަފާތުވެގެން މި ދިޔަ ކަމަކީ، އައްޑޫ ސްޕޯޓްސް ލީޑު ފުޅާވެގެން މި ދިޔަ ކަމަކީ، ކުރީ ސެޓާ ހިލާފަށް އަމިއްލަޔަށް މާ ގިނަ މިސްޓޭކް ހެދެނީ. އާދެ، އައްޑޫގެ ރަނގަޅު ސަރވިސް. އައްޔަ އަނެއްކާވެސް ވަރަށް ބަލާލާ ވައްޓާލަން އުޅުނީ. އެހެން ނަމަވެސް ތަންކޮޅެއް ބޯޅަ ތިރިވީމަ، އޭނަ ވައްޓާލި ބޯޅަ ބޭރަށް މި ދިޔަ ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ. އައްޑޫ ސްޕޯޓްސް ހައްތާވެސް މި ލީޑު ފުޅާކުރަމުން މި ދަނީ އިނގޭތޯ. އަލީ ސެޓާ ކާރީގަވެސް ބުނަމުން އެބަ ގެންދޭ ތަންކޮޅެއް ބޯޅަ އުސްކޮށްލަން. އަނެއްކާވެސް ތަޖުރިބާކާރު ސެޓާ އާދަމް ސައީދު ކޯޓަށް މި ނުކުތީ. މިހާރު 12-4. އައްޑޫގެ ސަރވިސް ނިހާދު. މަންގަލަޔަށް ތަންކޮޅެއް ފަހަތަށް ހިއްލާލެވުނީހެން އަޅުގަނޑަށް ހީވަނީ. ދެންމެގަ މަންގަލަ ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް. ބެކްކޯޓަށް ހިއްލާ ބޯޅަވެސް އާންމު ގޮތެއްގަ ކުރީ ޓޭޕަށްވުރެ ކުޑަ ތަންކޮޅެއް ކުރިއަށް މި ހިއްލަން ޖެހެނީ. އެއީ ބެކްކޯޓުން އަނެއް ޖަމްޕް ކުރުމަށްފަހު ވައިގެ ތެރޭގަ އޮވެގެން ކުރީ ޓޭޕް ތެރޭގަ ބޯޅަ އޮއްވާ މި ޖަހަން މި ޖެހެނީ. އޭރަށް މި ރަނގަޅަށް ކޯޓަށް ދާނީ. އާދެ، ލޯންގޭގެ ވަރަށް ރަނގަޅު ސަރވިސެއް. މަންގަލަ ވަރަށް ބަލާލާ މި ޖެހި. މިއޮތީ ނިޒާރަށް ވަރަށް ރަނގަޅު އެޓޭކެއް ކުރަން ލިބި ނިޒާރު ޖެހި ބޯޅަ އާދަނު އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އާދެ، މިހާރު ސްކޯ 14-4، 10 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ އައްޑޫ ސްޕޯޓްސް ހޯދާފަ. އާދެ، ގެމަނަފުށީގެ ދެވަނަ ޓައިމް އައުޓް. ހަތަރުވަނަ ސެޓުގެ ދެވަނަ ޓައިމް އައުޓް މިނެގީ. ގެމަނަފުށި މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް ވެސް މަސައްކަތް ކުރަން ޖެހިފަ. އައްޑޫ ސްޕޯޓްސް އެއާ ހިލާފަށް މިއޮތީ 10 ޕޮއިންޓުގެ ލީޑެއް ހޯދާފަ. މި ސެޓު އައްޑޫ ސްޕޯޓްސް ހޯދާފިކަމަށް ވަންޏާ ޒޯން ޗެމްޕިއަންސް ލީގުގެ މި ޗެމްޕިއަންކަން ހޯދާނީ އައްޑޫ ސްޕޯޓްސް. އެހެންނަމަވެސް މި ސެޓު އަދިވެސް އިތުރަށް ބަދަލުކޮށްލުމުގެ ފުރުސަތުވެސް އެބަ ގެމަނަފުއްޓަށް އެ ޓީމް އަނެއްކާވެސް ޓީމެއް ގޮތަށް މޮޅަށް ކުޅެލައިގެން މިސް ތަންކޮޅެއް މަދުކޮށްލައިފި ކަމަށް ވަންޏާ. އާދެ، އެހެންނަމަވެސް ސެޓްގެ މިހާ ހިސާބަށް އައިއިރު ގެމަނަފުށީގެ ކުޅުން ތަންކޮޅެއް ރަނގަޅު ކުރަން ޖެހިފަ މިއޮތީ. ވަރަށް ބޮޑަށް އަމިއްލަ މިސްޓޭކް ހެދެމުން މި ދަނީ ގެމަނަފުށި ޓީމް. އަޅުގަނޑުމެންނަށް މިހެން މި ދަންނަވަން ޖެހެނީ ނިމިގެން ދިޔަ ސެޓުގަ ގެމަނަފުށީގެ ކުޅުމަށް ބަލާފަ އެހެންނޫންތޯ. އަދި އޭގެ އިތުރުން މިދިޔަ މުބާރާތުގެ މެޗްތަކަށް ބަލާއިރުވެސް ގެމަނަފުށި އެބަހުރި ވަރަށް މޮޅަށް ކުޅެ ހަމަ މެޗްތަކުން މޮޅުވެސް ވެފަ. އެހެންވީމަ އެގޮތަށް ބަލާފަ އަޅުގަނޑުމެން މިހެން މި ދަންނަވަނީ އެހެންނޫންތޯ. އާދެ، ގެމަނަފުށީގެ އަނެއްކާވެސް ރަނގަޅު އެޓޭކެއް އައްޑޫ ސްޕޯޓްސް އިން ބްލޮކަށް އެރި ކުޅުންތެރިންގެ އަތުގަ ޖައްސާފަ. ގެމަނަފުށީ ކޯޓުގެ އަރިމަތިން ބޭރަށް މިދިޔަ އަލީގެ ސަރވިސް. މިހާރު 5-14، ވަރަށް ބޮޑު ލީޑެއް މިއޮތީ އައްޑޫ ސްޕޯޓްސް އިން ހޯދާ. މި މެޗް ނިންމުމަށްޓަކާ އައްޑޫ އިން ތައްޔާރުވަމުން ދާކަން ފާހަގަކުރެވޭ. ނިޒާރުގެ ވަރަށް ރަނގަޅު އެޓޭކެއް، ދެ ބްލޮކް އަރާފަ އޮއްވާ ބްލޮކުން ނައްޓާފަ ކޯޓު ތެރެއަށް. މިހާރު 15-5. އަނެއްކާވެސް ހަމަ 10 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ. ނިޒާރުގެ ސަރވިސް އަނެއްކާ މިއޮތީ. ނިޒާރަކީ ވަރަށް މޮޅަށް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. އާދެ، ޖާޒީ ނަމްބަރު 5 ވަރަށް ރަނގަޅަށް މި ޖެހީ ގެމަނަފުށީގެ. ވަރަށް މި ކުޅުންތެރިޔާ އެބަ ފާހަގަކުރެވޭ މި މެޗުގައިވެސް އޭނަ އެރި މަދު ވަގުތުކޮޅު ތެރޭގައިވެސް އޭނަ ލިބުނު ބޯޅަތައް ވަރަށް ރަނގަޅަށް ނިންމާފަ ހުރިކަން. މީ ގެމަނަފުށީ ކޯޗް އިބްރާހިމް ރަޝީދު ރޮބަޓް ގެނައި ވަރަށް ރަނގަޅު ބަދަލެއްކަން ވެސް ފާހަގަކުރެވޭ. ހަސަން މުފީދު ބުރުނޑީގެ ބަދަލުގަ މި 5 ނަމްބަރު ކޯޓަށް މި ނުކުތީ. މިހާރު އަނެއްކާވެސް ރަގްވީރުގެ އެޓޭކެއް، ރަގްވީރު ބަލާލާފަ ބްލޮކްގަ ކޮންމެސް ވަރަކަށް ޖެހުނު، އެހެންނަމަވެސް ކޯޓު ތެރެއަށް. ރަގްވީރުގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. ރަނޭޝް އައްޑޫ ސްޕޯޓްސްގެ ސެޓަށް ވަރަށް ރަނގަޅު، ވަރަށް ކޮލިޓީ ސަރވިސެއް. އެހެންނަމަވެސް ގެމަނަފުށި ރިސީވް ކޮށް މިއޮތީ މަންގަލަ، މަންގަލާގެ އެޓޭކްތައް އެހާ ކާމިޔާބު ކަމަކަށް މި ސެޓަކު ފެންނަމަކުންނެއް ނުދޭ. އެހެން ކުރީ ސެޓާ ހިލާފަށް މަންގަލަ އަތުން ތަންކޮޅެއް ގިނަ އަމިއްލަ މިސް، ހަމަ މުޅި ޓީމު އެއްކޮށް ވެސް ހަމަ އަމިއްލަ މިސް ތަންކޮޅެއް ގިނަކަން ފާހަގަކުރެވޭ އަޅުގަނޑުމެންނަށް. އޭގެ ނަތީޖާއެއް ގޮތުން ކަންނޭނގެ މިހާރު 17-6 މިއޮތީ ސްކޯ. ވެދާނެ ކަންނޭނގެ ކުރީ ސެޓުގަ މާ ބޮޑަށް މަސައްކަތް ކޮށްލެވުނީމަ ތަންކޮޅެއް ވަރުބަލިކަން އިހުސާސް ކުރެވުނީ. އެހެންނަމަވެސް މި ކަހަލަ ބޮޑު މުބާރާތެއްގެ ފައިނަލް މެޗް ކުޅެމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ބޭނުމަކަށް ވާނީ ހަމަ ދެ ޓީމު ވެސް ވަރަށް އެއްވަރުކޮށް މޮޅަށް ކުޅުން، ދެ ޓީމު ވެސް ރަނގަޅަށް ކުޅުން. އާދެ، މަންގަލަން ޖެހި ބޯޅަ އަނެއްކާވެސް މިއޮތީ ބްލޮކް ކޮށްފަ. އެހެން އެ ދިމާވާ ސަބަބަކީ ވެސް އައްޑޫ ސްޕޯޓްސްގެ ކުޅުންތެރިންގެ ތައްޔާރުވުން ވެސް ތަންކޮޅެއް ބޮޑީ އަޅުގަނޑަށް ދެންނެވެނީ. އާދެ، ރަގްވީރު ހުރި ދިމާލަށް ހިއްލާލެވުނީމަވެސް ރަގްވީރު ވަރަށް ރަނގަޅު ބްލޮކެއް މި ކުރީ. ސުނާ ވަރަށް ބާރަށް ޖެހި ބޯޅަ، އެހެންނަމަވެސް ރަގްވީރު ބްލޮކް ކުރީ. އާދެ، ދެންމެ ގެމަނަފުށިން ވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް އަޅުގަނޑުމެންނަށް ދައްކާފި. އެޓޭކްކޮށް ޑިފެންސްކޮށް ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔަ. ހަމައެކަނި ގެމަނަފުށި ޓީމަށް ނުކުޅެވިގެން ދަނީއެކޭ ވެސް އަޅުގަނޑުމެންނަށް ދެންނެވޭ ކަންނޭނގެ. އައްޑޫ ސްޕޯޓްސްއަކީ ވެސް ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިން ގިނަ ވަރަށް މޮޅު ޓީމެއް. އެ ކުޅުންތެރިންގެ ހުނަރު ބޭނުންކޮށްގެން ހަމަ އިތުރަށް ލީޑު އަދިވެސް ފުޅާ ކުރަމުން މި ގެންދަނީ. މިހާރު 19-6. އާދެ، އަޅުގަނޑު މި މެޗު ފެށުނީއްސުރެން ވެސް އަޅުގަނޑުމެން ދެމީހުން މި ދައްކާ ވާހަކަޔަކީ އައްޑޫ ސްޕޯޓްސްއާ ގެމަނަފުއްޓާ ހުރި ތަފާތުގެ ވާހަކަ، އެހެން ނޫންތޯ؟ އެހެންމަ އެ ތަފާތު އިނގޭތޯ އަޅުގަނޑުމެންނަށް އަސްލު ބޮޑަށް މި ހަގީގަތުގަ މި ފެންނަނީ. ގެމަނަފުށި ކޮންމެސް ވަރަކަށް ހަމަ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، އައްޑޫ ސްޕޯޓްސް އެބަ އެމީހުންގެ ހުރިހާ ގޮތަކުން ވެސް ހުރި ހުނަރެއް ބޭނުން ކުރޭ. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް އެމީހުން މި ފައިނަލް މެޗް ފެށީއްސުރެން ވެސް މި ނަގަމުން މިދަނީ. އެކަމަކު ދެންމެގަ ނިމިގެން ދިޔަ ސެޓުގަ ވަރަށް ދާދި އެއްފެންވަރަކަށް ކުޅެމުން ގޮސް ގެމަނަފުށި ސެޓު ގެންދިޔައީ. އެވެސް އައްޑޫ ސްޕޯޓްސް ތަންކޮޅެއް ފަރުވާ ކުޑަވީއޭ އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ. އެއީ އެހެން ނޫންނަމަކަށް އެ ހިސާބަކަށް ނުދާނެ. އެއީ އައްޑޫ ސްޕޯޓްސްގެ ވަރަށް ބައިވަރު އޮޕްޝަންސް އެބަހުރި، އެމީހުންނަށް ބޭނުން ބަދަލެއް ގެނެވޭނެ. އެހެންނަމަވެސް މި ކުރިން ނިމުނު، އެންމެ ކުރީ ދެ ސެޓާ ހިލާފަށް މިދިޔަ ނިމުނު ސެޓުގަ ޓޮމް އަރާގެން އެ ކުރި އެޓޭކްތައް ވެސް މާ ބޮޑަށް ކާމިޔާބު ނުވެ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ސުނާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް، ވަރަށް ރަނގަޅު ޑިފެންސެއް އިނގޭތޯ މި އައްޑޫ ސްޕޯޓްސުން ވެސް އާދަން ވައްޓާލި. އަނެއްކާ މިއޮތީ ރަގްވީރަށް ޖަހަން ލިބުނު، ރަގްވީރު ޖަހާލި. މިހާރު މިއޮތީ ސްކޯ 23-6ކަށް އިނގޭތޯ. 22-6ކަށް ބަދަލުވެފަ. އާދެ، މިހާރު އަނެއްކާވެސް ގެމަނަފުށީގެ ބަދަލެއް. މިހާރު ގެމަނަފުށީގެ ކުރީ ޓޭޕްގަ ތިބި އެންމެ ރަނގަޅު އެޓޭކް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ދެ ކުޅުންތެރިން މިތިބީ ބާލާފަ. އޭގެ ތެރޭގަ ސްރީލަންކާގެ މަންގަލަ ހިމެނޭ. މިހާރު ކުރީ ޓޭޕްގަ މިތިބީ ޖާޒީ ނަމްބަރ 6 އަދި ރަނޭގެ ވަރަށް ރަނގަޅު ސަރވިސެއް. އާދެ، ހިލަބެ ވަރަށް ރަނގަޅަށް މި ޖަހާލި ނެޓު މައްޗަށް ހިއްލާލެވުނީ، ގެމަނަފުއްޓަށް ހިއްލާލެވުނު ބޯޅަ. ޖަހާ މިހާރު 23-6. މިހާރު ގެމަނަފުށިން މި ގެނައި ބަދަލުތައް އިނގޭތޯ އަޅުގަނޑަށް ހީވަނީ މިހާ ހިސާބުން ދެން އިތުރަށް މާބޮޑު އުއްމީދުތަކެއް ނެތީމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މިހެން ބަދަލުތަކެއް މި ކޮށްލީ މި ސްޓޭޖުގަ، އެހެން ނޫންތޯ؟ އެއީ ކުރީ ޓޭޕުގަ މިސާލަކަށް މިތިބީ ވަރަށް ހަމަ ޒުވާން ކުޅުންތެރިންތަކެއް ތިއްބާ މިއޮތީ ބަދަލުކޮށްލާފަ. އެއާ ހިލާފަށް އައްޑޫ ސްޕޯޓްސްގެ ކުރީގަ މިތިބީ ހަމަ ރަގްވީރް، ހިލަބެ އަދި ވިޝާމް. އެހެންވީމަ އެއީ ހަމަ ވަރަށް ތަޖުރިބާ ކުޅުންތެރިންތަކެއް. އަދި ރަނޭޝްގެ ވަރަށް ރަނގަޅު ސަރވިސެއް. ނެޓުގަ ދެންމެ އާދެ، ހިލަބެ ޖެހި ބޯޅަ. ހިލަބެގެ ނެޓް ޓަޗެއް އިނގޭތޯ. މާ ބޮޑަށް ފަރުވާ ކުޑަކޮށް ދެންމެގެ އެދިޔައީ. އަދި މިހާރު ގެމަނަފުށި 7، އައްޑޫ ސްޕޯޓްސްއިން މި ސެޓް ނިންމަން އަދި މި ފައިނަލް މެޗް ނިންމަން ވެސް މިއޮތީ 2 ޕޮއިންޓް. މިހާރު އައްޑޫ ސްޕޯޓްސްގެ އެޓޭކެއް. އާދެ، ވަރަށް ހުސްކޮށް އިނގޭތޯ ހަމަ މުޅިން ހުސްކޮށް މި ލިބުނީ. ވަރަށް ރަނގަޅު ރަނޭގެ ސެޓިން. އާދެ، ރަނޭޝްއަކީ ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ހުނަރުވެރި ސެޓަރެއް، ޒުވާން ސެޓަރެއް. އާދެ، މިހާރު އައްޑޫ ސްޕޯޓްސްއިން މި ސެޓް ނިންމަން އަދި މި މުބާރާތުގެ ޒޯންސް ޗެމްޕިއަންސް ލީގުގެ ފައިނަލް މެޗް ނިންމަން އެންމެ ޕޮއިންޓަކަށް ވެފަ މިއޮތީ. އާދެ، ގެމަނަފުށި އަނެއްކާވެސް މި ހޯދީ ޕޮއިންޓެއް. އެހެންނަމަވެސް މިހާރު އައްޑޫ ސްޕޯޓްސްއަށް އެންމެ ޕޮއިންޓެއް މިއޮތީ ދެއްތޯ. މި ޒޯން ޗެމްޕިއަންސް ލީގުގެ ޗެމްޕިއަންކަން ހޯދުމަށް ހަމަ އެންމެ ޕޮއިންޓަކަށް މިއޮތީ ކާރިކޮށްފަ. ގެމަނަފުށި ސަރވިސް. ރަނޭޝް އެއްއަތުން ސެޓްކޮށްލި ބޯޅަ. ނިހާދު އެ ބޯޅައާ ކުޅެލައިގެން ގެމަނަފުށީގެ ބްލޮކަރުންގެ އަތުގަ ޖެހިފަ މިއޮތީ ކޯޓަށް ވެއްޓިގެން. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ އައްޑޫ ސްޕޯޓްސް ޒޯން ޗެމްޕިއަންސް ލީގުގެ ޗެމްޕިއަންކަން ވަރަށް ފުރިހަމަކޮށް ހޯދައިގެން މި ފައިނަލް މެޗް މި ނިމުނީ. އައްޑޫ ސްޕޯޓްސް ވަރަށް ރަނގަޅަށް ކުޅުނު އަދި ގެމަނަފުށިވެސް ވަރަށް ހިތްވަރު ކުރިކަން އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އާދެ، މިހާ ހިސާބުން ކުޑަ ވަގުތުކޮޅަކަށްފަހު ނިމުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. ވަނަވަނަޔަށް ހޮވުނު ފަރާތްތަކާ ޗެމްޕިއަން ޓީމަށް މެޑައްޔާ ތައްޓާ ދިނުން ވެސް އޮންނާނެ. އާދެ، މި މުބާރާތް ޗެމްޕިއަންސް ލީގް، ޒޯން ޗެމްޕިއަންސް ލީގް މިއަދު މި ނިމުމަށްފަހު ދެން އޮންނާނީ ދެ ދުވަސް ފަހުން ގައުމީ މުބާރާތް ފެށުން. ގައުމީ މުބާރާތުގަ ކުޅުމަށް ހަމަޖެހިފަ ވަނީ މި މާލޭ ލީގާ އަދި ޒޯން ލީގުން އެންމެ މޮޅު ތިން ޓީމް ވާދަކުރާ ގޮތަށް ދެ ގްރޫޕަކަށް ބަހާލައިގެން. އެހެންވީމަ އަށްވަނަ ދުވަހު ގައުމީ މުބާރާތް ފެށުމަށް ހަމަޖެހިފަ ވަނީ. އާދެ، މާލޭ ލީގުގެ ޗެމްޕިއަންއަކީ ބަނޑޮސް. އަދި ޒޯން ޗެމްޕިއަންޝިޕް ލީގުގެ ޗެމްޕިއަން ޓީމަކަށް މި ހޮވިގެން ދިޔައީ އައްޑޫ ސްޕޯޓްސް. ނަދީމަ ކެރިންގ. ކީކޭ، ކީކޭ؟ ރެފްރީގެ ވާހަކަ. ކޮންމެސް ވަރަކަށް އެކަހަލަ ވާހަކަ އަޅުވާލެވި. ކިހިނެއްތޯ އެ ގޮތަށް ބައިވެރިވުން ދައްކާލަން ޖެހޭ. އަހަން ވަރަށް ވަރުގަދަ މެޗެއް ނެޓަށް އަޅާލީމަ 10 12 ރަނަޅާ ހުންނަ ނޭރި. އޯކޭ، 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 އޯކޭ. ވަރުގަދަ ޓީމްތައް ކުޅެ ނުވަތަ ވަނީ ކޮންތަ އުނދަގޫ ވާން ނުވާނެ. މިހާރު އަޑު އެކޯ މި ކުރާނެ. އަޅުގަނޑު ބުނާނެ 15 މިނިޓް. މި ބުނީ އަހަރެން ތިން ފަހަރަށް ބެކް ކޮޓަށް އެރި ކަމަށް. ދައްކަން ޖެހޭނެ ދާ، އެހެން ނުވާނެ. އަހަރެން ފާހަގަކުރަން ނުބުނޭ. ނުވޭ ބުނާ، އަހަރު ކޮމެންޓް ކުރާ. ބުނަން ޖެހޭނެ. ނޫނޭ އަހަރުމެން ދެން ނުބުނާ. ދެކުނީމޭ ހަމަ ޓޭޕް އައިސް. ބުނަން ޖެހޭނެ ވާނެ. އަސްލު ތިން ފަހަރަށް އެރި ފަހުން އެރި. މި އަހަރު ކޮޅު ވެސް ދައްކަން ޖެހޭނެ. އަދި އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ މި ޒޯން ޗެމްޕިއަންސް ލީގްގެ ހުރިހާ މެޗެއް ވަރަށް ފުރިހަމަ ކަމާއެކު ކާމިޔާބުކޮށް، އަދި މިއަދު މި ކުޅެވުނު ފައިނަލް މެޗް ވެސް ވަރަށް ހަމަ ވަރަށް ފޯރިޔާކޮށް ކުޅެ ވަރަށް އެދެވޭ ކާމިޔާބެއް ހޯދައިގެން ޗެމްޕިއަންކަން ހޯދި އައްޑޫ ސްޕޯޓްސްގެ ކޯޗް ސަލީމް. ސަލީމް، އާދެ، މިއަދު މެޗާ ބެހޭގޮތުން ކީކޭތޯ ދަންނަވަނީ؟ އާދެ، އަޅުގަނޑުމެން ތިބީ ހަމަ މޮޅުވުމުގެ އަޒުމުގަ މި މުބާރާތުގަ ބައިވެރިވެސް އަޅުގަނޑުމެން ތަށި ހޯދުމުގެ ނިޔަތުގަ. ދެން އަޅުގަނޑުމެން ކުޅުންތެރިން ތިބީ ވެސް ހަމަ އެގޮތަށް. ދެން އަޅުގަނޑުމެން ކުޅުންތެރިންނަކަށް މި އޮތް ޗޮއިސްއަކީ ހަމަ މޮޅުވުން، އެނޫން އިތުރު ގޮތެއް ނެތް. ދެން މީގަ މި އަޅުގަނޑު ފާހަގަކޮށްލޭ ބައެއް ކަންތައް ހުރި، މި ބައެއް ފަހަރެއްގެ މޮޅުވެގެން ވާހަކަ ދައްކާއިރު ނުދައްކާނެ ކަންނޭނގެ ވާހަކައެއް. އެއީ ރެފްރީންގެ އެ ނިންމުންތައް އަޅުގަނޑުމެން އެހާ ހިތްހަމައެއް ނުޖެހޭ ބައެއް ކަންތައްތައް އެބަހުރި. ނެޓަށް ސީދާ ޖެހީމަސް އެބަ ހަމަ ނުދައްކާ ހަމަ މި ފަސްޓް ރެފްރީގެ ކާރިން. އަނެއްކާ ތިން ފަހަރަށް އަޅުގަނޑުމެން ކޯޓުން މި ބެކް ކޯޓް އެޓޭކް ވީއިރުވެސް ތިން ފަހަރަށް ދިޔަ ފަހުން އެ ދެއްކުނީ. އެހެން އެކަންތައްތައް އަސްލު ރަނގަޅު ކުރަންޖެހޭ ކުޅުންތެރިންގެ ފެންވަރު މައްޗަށް ދާއިރު. އާދެ، ރަނގަޅު. ކޮންމެ ކަމެއްގަ ވެސް ހަމަ ރެފްރީން ވެސް އަދި ކުޅުންތެރިންނަށް ވެސް މިސްޓޭކް ހެދޭނެ. އެކަންތައް ރަނގަޅު ކުރުން އެ އަޅުގަނޑު އެންމެންގެ ކަމެއް. އާދެ، މި މެޗު މިހާ ހިސާބަށް މިއަށްވުރެ ފޯރިގަދަ ވެދާނެ ކަމަށް އުއްމީދު ކުރެވުނު ބާ؟ އަޅުގަނޑުމެން އަބަދުވެސް ފައިނަލަކަށް ނުކުންނަނީ، ނޫނީ މުބާރާތަކަށް ނުކުންނަނީ، ކޮންމެ މެޗަކަށް ނުކުންނަނީ ވެސް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން، ކޮންމެ މެޗަކީ ވެސް ފޯރިގަދަ މެޗެއް. އެހެން އެ ނިޔަތުގަ އަޅުގަނޑުމެން ނުކުންނަނީ، މި އެހެންވެ އަޅުގަނޑުމެން މޮޅުވުމުގެ އެ އަސްލަކީ އެއީ. އާދެ، މެޗް ފެށުނީއްސުރެން ވެސް ވަރަށް ހަމަ ވަރަށް ފޯރިއާއެކު ވަރަށް މޮޅަށް ކުޅެމުން ގޮސް އައްޑޫ ސްޕޯޓްސް މިއޮތީ ޗެމްޕިއަންކަން ހޯދާފަ. އާދެ، މި ފުރުސަތުގަ އަދިވެސް އެއްފަހަރު އައްޑޫ ސްޕޯޓްސްއަށް އަދި ކުޅުންތެރިންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. ޝުކުރިއްޔާ އިނގޭތޯ. 39 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވޭ ޒޯން ޗެމްޕިއަންސް ލީގުގައި ބައިވެރިވެފައިވާ ޓީމްތަކުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުމަށް ދަންނަވަން. ޒޯން ޗެމްޕިއަންސް ލީގްގެ ފައިނަލް މެޗްގަ އައްޑޫ ސްޕޯޓްސް ކްލަބާ ގެމަނަފުށީ ޔޫތް އެސޯސިއޭޝަން ބައްދަލުކުރި މެޗް 3 ސެޓް 1 ސެޓުން ކާމިޔާބުކޮށް، މި މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ އައްޑޫ ސްޕޯޓްސް ކްލަބް. މި މުބާރާތުގެ ވަނަވަނައަށް އައި ފަރާތްތަކަށް އިނާމު ބައްސަވާދެއްވުމަށް މި މުބާރާތުގެ ޝަރަފުވެރި މެހުމާން، މިނިސްޓަރ އޮފް ޕަބްލިކް ވޯކްސް އެންޑް އިންފްރާސްޓްރަކްޗަރ އަލްއުސްތާޛް މައުރޫފް ޖަމީލްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ޒޯން ޗެމްޕިއަންސް ލީގްގެ ނަތީޖާ. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީ، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރ 3، މުޙައްމަދު ރަނޭޝް. އެންމެ މޮޅު ސަރވަރއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ނޭވާދޫ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާސީ ނަމްބަރ 6، ދިމުތް އުޕަސާންތާ ޕްރަމަޝީރް. އެންމެ މޮޅު ސެޓަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރ 3، މުޙައްމަދު ރަނޭޝް. އެންމެ މޮޅު ސްޕައިކާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރ 4، ރަގުވީރް ސިންގް. އެންމެ މޮޅު ޑިގާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރ 7، ނިޒާރް އިބްރާހީމް. އެންމެ މޮޅު ބްލޮކާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ކްލަބް ސުޕަސްޓާގެ ޖާސީ ނަމްބަރ 8، އިބްރާހީމް އާދިލް. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރ 1، އަޙްމަދު އާސިފް. ފެއާ ޕްލޭ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގެމަނަފުށީ ޔޫތް އެސޯސިއޭޝަންގެ ޖާސީ ނަމްބަރ 3، އަލީ އާމިރް. މުބާރާތުގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރ 4، ރަގުވީރް ސިންގް. ޓީމަށް އެންމެ ފައިދާ ހޯދަދިން ކޯޗަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ކޯޗް އަޙްމަދު ސަލީމް. މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ތައްޓާ ހަނދާނީ ލިޔުން، ނޭވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. މުބާރާތުގެ ތިންވަނަ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ލޯ މެޑަލްއާ ހަނދާނީ ލިޔުމާ ފައިސާގެ އިނާމް، ކްލަބް ސުޕަސްޓާ. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ރިހި މެޑަލްއާ ހަނދާނީ ލިޔުމާ ފައިސާގެ އިނާމް، ގެމަނަފުށީ ޔޫތް އެސޯސިއޭޝަން. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ތައްޓާ، ހަނދާނީ ލިޔުމާ، ރަން މެޑެއްޔާ ފައިސާގެ އިނާމް އައްޑޫ ސްޕޯޓްސް ކްލަބް. ޝުކުރިއްޔާ އުސްތާޒް މައުރޫފް ޖަމީލް. މިހާ ހިސާބުން މިއަދުގެ ރަސްމިއްޔާތު ނިންމާލާނީ މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަމުން. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާ ހިސާބުން މި ނިމުނު ފޯރިގަދަ ފައިނަލް މެޗަށްފަހު، ޒުވާނުން މަރުކަޒުގެ އިންޑޯ ހޯލުން އަޅުގަނޑާ ފަތުހުއްލާ ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލުމަށްފަހު، ޑިސެމްބަރު 8 ވާ ހޮނިހިރު ދުވަހު ފެށުމަށް ހަމަޖެހިފައިވާ ގައުމީ މުބާރާތުގެ ފައިނަލް މެޗް ޑިސެމްބަރު 17 ވަނަ ދުވަހު ގެނެސްދިނުމުގެ އުއްމީދުގަ އަޅުގަނޑު ދެމީހުން ވަކިވެލަނީ. އާދެ، މިހާ ހިސާބުން ޓީވީއެމްގެ ސްޓޫޑިއޯ ހަވާލުކޮށްލަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.